Ghost Story World Channel Go Chicken Ape Ni Jai Praita Mya Alome Mingala Bao Chongne Desa Pecha Na Ro Sae Tu Dori Saka Ye Da Tha Re Ten Chang Go Ma Tasi Kho Tan So Re Se Wen Sa Wai Ya Sa Le Sa Song Go Chongne Desa Pe Ma Phit Ba Re Da So No Chama Ro Ye Zan Lao Sa Lai Ba Ro Me Chama Ro Khai Ma Shin La Gwe Ni Nya Pan Wen Chen Ta Khu Lon Amao Du Re Ga Phong Au Tha Le Shin Ni De Every Chai Ma Wi Mo Pwe Le Ri Ya Ta Phwe Wae Cha Ni Bian Ni ကောင်းကင်မှာလာရောက်မရှိတဲ့အချိန်မှာပဲမိုးမောင်ကလည်းကြာနေပြန်ရာပတ်ဝန်းကျင်မှာ၆၆ဘွယ်ကောင်းလောက်အောင်ပင်ပိတ်အောင်မောင်းမဲလေးရှိနေတယ်။တခါတည်းရန်တောင်ရဲဘက်ကတိုက်ခိုက်လာတဲ့လေရတပ်ပင်တတော်တွေကိုတိုးဝေးတိုက်ပြီးရှုမတော်ဘက်ကိုဆက်လက်ထွက်ခွာသွားတယ်။ရှုမတောင်ကျေးတနေရာမှာရွာတရွာရှိတယ်။မူလအမိမှာပြေမကုံရွာဖြစ်တော်လေနောက်ပိုင်းမှာတော့နာနာပါဝါနဲ့စက်တွေ၆လက်မှုများပြလာလို့
င်ထားတဲ့အတွက်တစ်ပင်ဝါးပင်တွေနဲ့မှိုင်းညိုလျက်ရှိနေတာပေါ့တရက်ပိနွယ်ကွန်းသီးပင်အုံးပင်တញ្ញင်းပင်မယန်းပင်ဒါရီယာဆိုရင်တော့နေပြောင်မထူအောင်ကောင်းလာတယ်အရင်တုန်းကတော့ကြက်ကုန်းမှာရုံးမတောင်ချေကိုအမေပြူပြီးတော့တည်ထားတဲ့ရွာတွေမှာတော့လွန်စွာမှစီကားလာတဲ့ရွာတွေဖြစ်တော့လေနောက်ပိုင်းကာလတွေမှာနာနာပါဝရရဲ့နှောက်ရက်ချောင်းလန့်မှုတွေကြောင့်လူနေအိမ်တွေတဖြည်းဖြည်းနဲ့လျော့ပါလာခဲ့ခြင်းဖြစ်ပေတယ်ကြက်ကုန်းရွာလေးမှာတောင်တန်းတောအုပ်တွေအလယ်မှာလွင်တီးခေါင်ပြင်းနဲ့လေကွဲတချို့ကိုအမိပြူပြီးတော့ရှိပြီးတော့ရွာရဲ့အနားမြောက်ဖက်မှာရွာသူရွာသားတွေတိတ်ဆုံးတဲ့အခါမှာမြုံနံတချို့ရဖြစ်တဲ့တင်ကြိုင်တစ်ခုရှိတယ်။အဲ့ဒီတင်ကြိုင်တစ်ခုလုံးကိုတော့ကြီးမားတဲ့တပ်ပင်ကြီးတွေကဖုံးထားကတချို့မှာတပ်ပင်ချောက်ကြီးတွေဖြစ်တယ်။ပြင်းမပင်ချောက်ကြီးတွေမှာအရွက်မရှိတော့ဘဲနဲ့အယိုးပြိုင်ပြိုင်ထနေတဲ့ကဲတို့ဂိုင်းချောက်လက်တံတွေသာရှိလျာအမောင်တွေကနေကြည့်မယ်ဆိုရင်တော့မကောင်းဆိုးဝါးကြီးတွေလက်ကားရခြေကားရနဲ့မမရနေတကယ်ဆိုရှိတယ်တင်ဆိုင်အတွင်းမှာရှိတဲ့တပ်ပင်ချောက်ကြီးတွေပေါ်မှာဆိုရင်တော့မျက်တွေလာရောက်အိတ်တန်းတက်ရနေရဖြစ်တဲ့အတွက်မကြာခဏဆိုသလိုခွေးဥတန်တွေကြောင့်အိတ်တန်းတက်နေတဲ့ငှက်တွေမှာအလံတစားနဲ့ထပြန်ကြရာတိတ်ဆိတ်နေတဲ့ပတ်ဝန်းကျင်ကိုချောင်းလန်တကယ်ဆိုရှိတယ်ကြက်ကုံးရွာမှာရှေးခင်ကလေးကတည်ရှိခဲ့တဲ့ရွာဟောင်းတစ်ခုဖြစ်ပြီးအိမ်ကြီးပေါင်း900ကျော်များရှိကစီကားတဲ့ရွာကျေးတစ်ရွာဖြစ်ခဲ့တယ်နောက်ပိုင်းမှာတော့မိုးဦးစားကာလရောက်လာပြီဆိုရင်တော့နေစဉ်ဝန်ယောဂရီဖြစ်ပြီးလူအများတေကျေပြက်စီမှုများလာတဲ့အတွက်တဖြည်းဖြည်းနဲ့အင်ဂျီရီရွရွလာပြီးအခုဆိုရင်တော့တဝက်တောင်မှမကြံကြတော့ဘူးရွာသူရွာသားတွေကတော့နေရောဝါဆိုဝါကောင်လာတွေရောက်ပြီဆိုရင်တောင်ကြရီတွေဆင်းလာတဲ့ချိန်မှာတရသီးမဲ့ရီကလှိုင်းလှိုင်းပေါ်တဲ့အတွက်တရသီးကိုစားပြီးတော့တောင်ကြရီကိုတောင်းပြီးလို့နေစဉ်ဝန်ပြက်ဝန်လျှော်ယောဂရီဖြစ်တယ်လို့ထင်နေတာတောင်ကြရီဆင်းလာပြီးတော့တရသီးမဲ့လှိုင်းလှိုင်းပေါ်တဲ့ရာတွေရောက်ပြီဆိုရင်တော့တချို့အဖြစ်များတဲ့နှစ်တွေမှာယောဂကုသမှုများတဲ့ရက်တွေဆိုရင်တနေ့ကိုတစ်လောင်းနှစ်လောင်းတော့မကဘဲနဲ့တနေ့တည်းမှာတည်း6လောင်း10လောင်းထိအသေးအပြောက်ရှိလျောင်ရွာမှာရှိတဲ့လူဦးရေမှာတိတိတသာစီကိုဆုပ်ယောက်သွားလိမ့်တယ်။အဲလိုအသေးအပြောက်များတဲ့နှစ်ဆိုရင်တော့တနေ့လေ90တရာထိအသေးဆုံးသူဦးရေရှိလိမ့်တယ်။အဲလိုအဖြစ်ပြက်တွေများလာတဲ့အခါမှာတချို့လဲအဲ့ဒီနေရာမှာမနေဝင်ကြတော့ဘဲနဲ့ရွာအုံဆုံးတခြားရက်ရွာဒေသတွေကိုပြောင်းရွှေ့ပြီးတော့နေကြတယ်တချို့အားကြတော့လေဆွေမျိုးသားချင်းတွေရှိတဲ့နေရာတွေကိုယာယီသဘောမျိုးတွားရောက်ပြီးတော့နေထိုင်ကြလိမ့်တယ်။မိုးမှန်လီမှန်ဖြစ်ပြီးတော့ရွာမှာယောဂဗျာတွေကင်းရှင်းသွားပြီဆိုတော့မှပြန်လာရည်။မိုးဦးစားယာတီရောက်လာပြီဆိုရင်တော့ကြက်ကုံးရွာမှာခါတိုင်းရှိနေကြထက်များစွာရော့ပြီးတော့အနေငယ်သာကြံလိမ့်တယ်။အခုလေမိုးဦးစားယာတီရောက်လာပြီမို့တချို့ကတခြားနေရာကိုပြောင်းပြေးဖို့ပြင်သူကပြင်နေကြသေးပြီ။ကြက်ကုံးရွာကိုတကြေးဖြစ်အုပ်ချုပ်နေတဲ့သူမှာဥပန်းစိန်ဖြစ်တယ်ဥပန်းစိန်ရဲ့ဇနီးမှာဒေါ်နန်းမို့ဖြစ်ပြီးနှစ်ယောက်စလုံးကယိုယိုအေးအေးနေထိုင်တတ်တဲ့သူတွေ၎င်းတို့မှာตาတစ်ယောက်သမီးတစ်ယောက်ရှိပြီးတော့ตาဖြစ်သူကမောင်စိန်သမီးဖြစ်သူကအေးကြီးတဲ့ဥပန်းစိန်မှာလက်အေကအတော်များနဲ့ဥယင်ချံတွေပိုင်ဆိုင်ထားသူဖြစ်တဲ့အတွက်တခြားသူတွေရွှေ့ပြောင်းကြစေကမူမရွှေ့ပြောင်းနိုင်မင်းနဲ့ရွာမှာသာနေနေရတဲ့သူဖြစ်တယ်ကိုပန်းစိန်မိုးစရာတီရောက်လာပြန်ပြီခိုင်းလို့ဆိုရင်တော့ဒီဟာဒီရောက်တာနဲ့ဝမ်ယောဂါတွေဖြစ်လူတွေတိတ်ကြအောင်ပါပဲလေတချို့လူရတော့ရွာပြောင်းတဲ့သူတွေပြောင်းကုန်ကြပြီကျုပ်တို့ရောဘလို့စီစဉ်ကြမလို့အဲလိုဆိုပြီးတော့ဇနီးဖြစ်သူဒါနာမောကစိတ်ပူစွာနဲ့မေးလေတယ်အဲရိခာဥပန်းစိန်ကစိတ်ပြက်လက်ပြက်အမူအရာနဲ့မေနဲ့ရေငါဒီပါအုတ်ချုပ်နေရတဲ့တကြီးတယောက်ဆိုတာလေမမေ့နိုင်ဘူးလေ
แต่ชาตุรีลุลุลละละยังไม่ยอมเองงาแต่จีดาวีเนี่ยชอบเปียเปียลุติมามาลาลูกจ้าลุมาเก้ามามาลาลีแต่จีไม่ชีเวเนี่ยดีว่าประตูเอาช่องเลยแต่สองตัวคู่เพียงไรประตูเอาเพียงเช่นเป็นเลยซึ่งอาจีวางกว่าเชื่อลูกจีดาวีอะไรดาวันบ่เจ้าด่าเลยเจ้าด่าไปเลยแต่ถ้าดอกไปหามาปูเบียวยิ้มจีบ่าวดอไม่อาจเปียวรอเตลุยดาวีกว่าดูมาเลยเนี่ยชามีเรียนเลยชีดีเลย ดาริโอจะชาตุรีเลยเที่ยวเสียใจเลยชาทากิบุเพลย์มาเลยคาร์เรนเนตุเลตลูเบนิลาจาราเบกว่าทะเลาะเลยเสียปุ่มนิวานิเจ้าปุ่มนิวานิเอเจนเนตุยากันกังลูพามาพิบุสุยเมเจ้าดอดีเชียงยาวไหลนิยาราเสียมตาโนดอมาจารุโมลีพยานยาจาราดานิชวาเรียมาตาลาวเนตลาฮัมบิตลาฮัมทุบยาราตุยารามีอาเมียเลียบยาหนูไม่มีเชื่อสักการ์มเปียวานิลูรัวมาเจ้าหนี้อะไรจารีมา เมียแต่ชาตุรีแกเนี่ยกูยังแกงาดูรามาไม่เข้าใจตัวพี่เป็นเมย์แต่ไม่รู้ว่าพี่จะมาพี่มาบ่พยายามยามเราไปอยู่ในยาอะไรเลยเอ้ยเนื้อหนวดในยาระกาแกงเว็บปงชาในใจเลยในยาระกามาแกงงูจีปงชาในลมยาวเหตุดีดอเซนเจมุเน่พี่เซนจานาพี่เซียเลยเจ้าที่เอาไม่ใช่เจ้าเก๋ๆๆเนื้อเดาเดาเจ้าเนี่ยเลยดีว่ามาวันนี้เนาะเมย์มีเรื่องชีเดียวมาตัวในใจเนาะ งูแม่หนูมาเปียร์นาเกี่ยวปลาไอ้ลูกเปียร์ไล่เด็กมาตาเนี่ยแต่ไม่เพี้ยตัวอเมเน่เป็นลายเพเน่อเพเน่ตาเนี่ยแกไม่รู้เปียร์จ่าเลยอเมป้าตาอเมตัวนี่เจ้าตัวนี่เนาะจะนอนอเพเน่เป็นหนีมาเปียอเพียวชอบเปียวจุ้ยมุยามาสโรจะมาเล่อเพเน่เป็นหนีกี่พันเมมีเออไอ้ลูกเปียร์จ่าเลยค่ะโดนแม่มูมาปลุกเปียร์เปียร์มาเมื่อตีเดือดเปียร์มูแบบเสียบอลเลยจิ๋วเสียเล็กขวดเทียวทุ่เทปีนี่อาการในท่าตัวลีดอรี เอริกามองมาในยามาแต่ยามเนี่ยน่ะที่เอาใจไปรับยังไงดีเมียมีอาเจ้าตาไหลตาลงมาเยอะกว่าแต่เมียเจ้าเมย์ส่วนเลยเจ้าเสียไปเลยมาพูดลาพี่แต่เราไม่ใจอย่างที่ยามไหนช่วยลูกเรื่อยๆนี่ละมั่งเหรอจ้าแต่เนี่ยยานี่ชินีอาสุรเจ้าเมย์ส่วนเลยเจ้ามาพบยาเขาต่อเขาเดียพี่จะมารู้ยามาหัวยาคู่ลูกพี่มีเรื่องพี่พูดสูแต่แกรู้ยกับพี่ลูกตีน่ะมาเนี่ยป้าป้าไปชี้ใจลูกพี่จะจับไป อะคุมาเดลูพี่สุริพัชรพิจารณ์เลยอืมอะเพื่อสุยดีว่าแต่สักเรียนนี่ล่ะจาราเวลีอะยี่ห้อเดลูพี่มิวรีจ้าเลยมาจ้ามิวจงเลยมาจงแก่ผู้บ่าวกูเดลูพี่สุริพิจารณ์ติดต่อมาจ้าลาเดียวเทมิงก็อยากจะซีบีรมาพิจารณาลูกพี่ว่ามาเวเทมิงก็อยากไปรู้จักพี่สีตัวอะไรพี่อะคุงารู้ยามาพี่เดวันโยกะกับสุมิวรีพิจารณ์เวลีแต่เนี่ยแต่เนี่ยมูจ้าจะยาวลาไปสุย ลูเรตีรามาเนรามาลูไอ้ลูเวเลี้ยงงานในเราด้วยมาแต่ยาวนี้บางคนเราพิจารณาไปแล้วชอบยาเคียร์อะไรเลยไอ้เรื่องนี้ว่าตัวอย่างมากับพี่วันนี้เนาะพี่รู้เรียตัวพี่รู้กุญย์ปีจารีนี่เป็นส่วนคุยดันวีจีบอยู่ดันวีอะไรแบบเปล่าเลยอะไรแบบนี้แต่ละเข้าแต่งว่าจ้าเกียร์เฮ้แต่ละเข้าแต่งสุราไม่รู้มิวเลยพี่แต่ละเข้าแต่งสุราเต็มใจในลูเดทเทเรคอนต์ลาคนเดียว แต่บางคนเนี่ยเขาได้แต่มีบอกว่าไอ้ลูกเขาแต่งใจอะไรส่วนเนาะช่วยเรียงงูแต่หนุ่ยจ้ารู้รับไปไอ้เรื่องเช่นว่าส่วนนี้ย่าเชียงบดูมาไอเนี่ยอินเดียกุมช่วงวันนู้นไอเปลี่ยนไปกูหลังจีไลไปส่วนนี้ฮู้ฮู้ดีดีตัวหลังนี้เด็กแม่แม่แต่หนุ่ยสุรามย่าไอ้ปอไอ้เทียมะเขาตลาดจีอยู่แทนไปเขาตัวเขาเปลี่ยนช่องนี้เด็กแม่แม่แต่หนุ่ยจีไอ้เรื่องแม่แม่แต่หนุ่ยอยู่บ้านตุยาราไอ้ลูกเนี่ยไปต้องเล่นเนี่ยจ
Teru yang apa itu? Eri yang alu tu cule, dia yang biasa jari li. He? Tapi, macam suara ya teru ni macam teru balalu. Cuma ru yang aku lu yoga suri pilih yang lain pe. Dah le mahu pulu rob tu mahu biasa mu bagui. Ha, baik pe biasa. Cuma esai teh ma, teh mengau yang apa kalu ri teh ma. Balak kecere, dope wan eh tuye tu dore tadi surau. Tapi ramu tengah jemu. Teru cia ra. Makau suara ni tu dulu bebia. Mangsa inga ayo pioreka, tapi kurang inga bapa mau piore ni, kuwanya ni senjana ni lidi. Apa? Aku mau jalan besro. Makau suara ni makan ayo, pungi pembiro piye tu pariyu makau mulai. Dah le kau ni lupa kui, piye yu piro piye piye ciri sangat ramah mau bo. Tiro dikejau, aku tiga ni amal yang, mekurai me yuaria tu dulu lagi piro acau caciro.
แต่เจ้าพี่ออนไลน์เดือดมองสิ่งเลยไอ้ยาวิญญาณเดือดนิยามะท่าตัวลีโอรีไอ้เพียงพามารอมองดูริกาพ่อเมียพ่อท่าตัวลูกมือเปลี่ยนเลยสามแบบปวดใจนี่ดีไอ้เรื่องใช่ไหมตัวแต่พามาตัวบ้องบ้องเนี่ยทุนี่เดือดแต่ตาลีเนี่ยดูปลาลีโอรีไอ้เรื่องแต่เจ้าจ้าลายอะไรตัวนั้นแต่ช่วยยามแต่ที่หลังตัวพี่จอยมาสิ่งเนี่ยพี่ตัวรีไอ้เรื่องต่างอ่ะตลาดข่าวแต่ไม่แล้วทำมาโม ยี่ตัวต้องอัตมีอยู่เพียงเล็กๆยี่ตัวมาไม่ได้ไหนมาจีแล้วตอนนี้นี่เลยไปงูยาวจ้ะมองเสียงอ่ะอยู่อะไรก็เลยไปแต่เองแต่เสียงไปยี่ตัวหน้าบูดว่าไล่แล้วโน้ตโซลี่ดีชาตุยาตาริมาเสียเทมาจ้างยนต์ไทยแลนด์เสียงคู่เกตุตัดเชียกมากระทำเลยไปเนาะไปยี่ตัวหน้าอยู่เสียงเสนาตีเลยค่ะย้าสว่าวันนี้วันตาพิจารีเอริกิสาวันตาเรตุเลชิดาบ่ถ้าทำมาบูดอกเพวานี่ตู้ดูตาดีรูเว็บพี่ดี แล้วเขาโน้ตดูยี่มาจะกงอย่างมาเหมาจ้าบีเทมิงกงอย่างเปียเปียเนาะยังพี่ลาจารีตุรีเนตูปาลาเจน่าพี่ดีดอกเพวามาอัตตาเช่าเสวินเจียวแค่ชิบีเสวินนี่จางจางเนี่ยยันอากาศยุดวันนี้บีแล้วรามยันอานี่ดาวตุนีโรรีโชยี่อาสุเรบีสกาบิวอะไรเจนีสกาตงงลาบิวเนาะโชยันเจนเนี่ยสกาตคงอาเมโกปาสเนลีตุยเอตูพี่ตูตาดิอาเลโชสุนารีตู อาตาเมเมย์ไอ้ยักษ์ท้าวดาวมามาเฉยดอเลยคาดพักกาไก่นี่เรียดว่าบิวสาวพี่รอข้ากงงพี่นี่ละยันอาบอมากันแล้วพี่ได้ยาจีดูเขาเชื่อไปยันเล่าหนี้ตั้งแต่เล่าเหนียวแต่เล่าแต่ยาจีอาได้ยาที่เชื่อไปรอภาษาป่าเยนี่ไปตัวจะชัวร์อาบิงูขอดรานี่ละเชื่อที่เอจีเมย์สวยเนาะแต่ยังจะไปดูเขาเย็นยันนำอยู่เกตุพี่นี่เลยลูกูจีเอเลยช่วยเหยื่อสาวสาวจีเดียร์อาจีแค่ยังเรตุรีมาจังว่าเผยชีดี แล้วก็มาแล้วชาวเองข้าสามพี่น้องทอจูทอจูพี่นี่เรียกว่าทอจูตาดีลูกคอยจะไปว่าเลยเทมิงก็อยากทารีเนตูปาลาตุลีเอริอยากตาเดียวดอมเฮาปีอันนี้เหรอจะไปว่ามาเก้าสุวารีเนตูดูกว่านี่นายเนี่ยสองก็เว็บปีนี้ดำยาวตุลูสุสวยดีที่พ่อใหญ่ยูสุบิโรซี่ให้เจนิลูสมานเนตูนี่รับเชื่อมาว่านี่รู้ถึงแล้วเขาจะมาเลยเขามาว่าอีโอ้ป้าจำเขาอย่ามาเลย เจ้าดูอย่ามาเย็นงาเดี๋ยวลูกชิเกะบุรามาเข้าตาอะคุณตัวดูอย่างละมาเดี๋ยวลูกเชล่ามาเข้าละมาเข้ากามาเลยอ๋อชัวมาอะคุณลูกพี่นี่ยารีตัวยังเล็กจะเป็นพี่อาเมย์ตีตีชาชามาตีอาทีเวเนยังไม่สดสวยจ้ามาเนลีตัวที่พี่ยามิวรีจะชะมาตั้มมาบ่โอ้พระเจ้ามาเข้ายามาเลยตัวเอ๋ปอมันจะทำจีบเอาละสับพี่ยามเลยนี่จังจังเนยยัดเท้ากันเลยนี่นี่ดีเลยอาตาเมย์เมย์เชื่อใจอะไรจะมาตีเนย นับไปรอดสองก็ไว้สุ่ยแต่มาลุยเนี่ยมีเราเจ้าสายไปรอเป็นเราไม่จีเรียมเชียวเลยเฮ้ยไปรู้เลยพาพี่มาเลยเหรอเนี่ยเราเจ้าสายจีนตัวเหี้ยตั้งเงี้ยเนี่ยมาลุยเอกาเจ้าทุบปนีเราเชี่ยลุยยามยันนายเนี่ยลีอาณาจักรตัวลุยเนี่ยตัวเย็นยันเจ้าสายมูสกับพี่เลยไปรอมาเนี่ยน่าจีบีรอมาพี่อู้ตัวเหี้ยลีเดาหน้าทางจีบาลาไปรอมาช่วยช่วยจะเต้ามาชีลาที่จะดูเจี๋ยดอกเพว่ามั่วช้าสองก็ไว้เดียวพี่อาเม ตัวเนี่ยดูนี่เดี๋ยวทอจูตาดีสุราเลยเป็นนี่เนี่ยมาลูกเขาเดียวมาพี่นายมูแต่ยังตะบะกูอัตตาตัวมีรอกไข่ลูกขอทารับเฉลยเมย์ไอ้ลูกเช่นเจนด้วยใจใจดอกเพวานี่ปัตตาเดียจังเรโกอันยูมิวเทนเจไปปีรอกเบียวโซจารีเดย์นี่ตัวเป็นชีสีจะกงยามาชีจารีอยู่ตัวยาดาริยาโรดอกเพวารู้ตัวอีกูจังยงจาราโรอันมันเป็นเพื่อเดย์นักวิยามากะอันยูมิวพงพงเบียวนี่จาวิเมลูดอกเพวาชิวยาวปีสุย สักเอามามาพี่บุ๋มมาสู้ท่านเองยันเล่าเรามาเยี่ยมมาเจอวันจ้าบีมันอะไรมีสุราเนี่ยดอกเพวาจี้อ่ะแต่ว่าหน้าตาเธอก็กำมือดีเซนเซ่สีเทตัวลีชีดีไอ้ลูลาชีบยังเลยประตูห้องมามันยิ้มไปวันเมเน่ไม่ใช่ชีดาวมีอาบิโรชิงอะไรไอ้ลูชิงอะไรไปส่วนเลยไปดูข้ามาเปล่าสัตว์สุรามาชิวดอกเพวาเทไลเดซันสีริมาจะเต่าเตยยี่ตะเกตุเปียลีมาชีบี ไอ้ลูกแกตัวเปียมาสตอเลยประตูห้องมาตัวมาทางเยือกมามาทันทันเลยมีเงินจ่ายเพียงน่าจะเจอดอกเพื่อว่ายังลาไปรอเชื่อเพียงเลยไม่ใช่สิลาลีเรียนนี่เพื่อไปรอเชื่อใจเจ้าเยนีแต่ช่วงนี้น่ากลัวมากจู่ๆเดี๋ยวจะเจอเพื่อจาราบ่ไม่รู้เลยอยู่เอาที่ไม่มาอย่างไรอ่ะก็รู้สาวกูว่าเขาสายรุมชิโรบ่าวอีไม่ใช่สิลาลีเรียนตุลาเชตุลาเชได้เป็นยานีตุลาจุนิกลุ่มที่นี่มาไปด้วยเข้าไปด้วย
ดีไม่มาเลยเชื่อตัวเป็นเปรอมาเปลี่ยนสายอยู่ท้องสามสิบหัวไม่เจ๊ควายเปรอสานี่ตลอดเช่นนี้รู้รับไปได้ไหมตัวละเชื่อเฮียเชื่อได้จู่เปลี่ยนดาวมุ่งเน้นนี่ตาสี่ยาลีเดียเพ่เปรอเชื่อใจรับไปมั่วแล้วดอกอีลีมาเชื่อเปลี่ยนเลยตัวสองเปลี่ยนเนี่ยผิวซ้ำมาสุดแล้วมาเจ๊ผิวเป็นเมล็ดลูกเป็ดเชื่อนี่รับไปตัวรับไปสิโอมาเจ๊ยังอยู่ซาตานี่ตัวรอแต่ในใจวุ่นเลยมาไปลี ไอ้ลูกเป็นสักพ่อไม่เปลี่ยนวันตอนเลยใส่ที่อันนี้เราอยู่ดีมาทาจาราปอคุณเลยมองเส้นเนี่ยพอดีเอาไปยืนยันกิจการด้วยอดีตไปอยู่เดชิกุยังเจ้าเจ้าที่อันนี้ไปทอดจุดตาดีทลายดูหาเส้นนู้นก็มาเต็งอะไรไม่เหลือเนี่ยที่ไรเจ้ปากกิสาลีตัวเพื่อนหาชีวิตละอพอลีเนี่ยส่งดาวซาบิโอเองนี่เดียวจะเอาเส้นจุกุยกี่บาทแต่ถ้าไม่เปล่า ช่วยมาปีเดียนาวุชิเดไปอุปบิโอปีนายาลาบิโอราบาเอริกิซาริอาโจโดกิซามาฮอบูลาเลมลานายมูไอ้ลูกพี่อบิโอทอโจตาดิอาเจจวงอบียงเวตัวลียามองเซนูเลเอริเนียกาเนียเปียงเลกียงลีโรเรย์เอริจางูเอ็งอบียงเดคามองเซงาพากันพิจูโจจางพิบยาเร่พี่ดีไม่มาอยู่ยามาสัตย์ไทยเนาะใจอันนี้พี่เลยไม่ทันเนียบ ตัวอยู่ฮันนี่เนี่ยสองเนี่ยทบทวนการเรียนรู้ทันเองอีไม่อยากพิจารณาเรื่องเวลาไปมองสิเหตุตัวสองก็วิปยานได้เดี๋ยวตอนนี้ทุกคนยังไม่เอาละเขาเดี๋ยวพี่จะนอนรู้ยาวว่าเรามาเนี่ยสองดอกสานี่ลูกเอ็นี่ลูกตัวพี่ลงเลยทีเดียวอีลีไอ้ลูกลุงอยู่ลูกเลิกพี่เนี่ยพี่ลูกยามาเลยมาตัวพี่เลยทันเองมาพี่ทำมาพอฮะไอ้ลูกพี่ไม่ลงเลยเนี่ยเดี๋ยวใช่ไหม พี่อาจีก็เดินออกมาบอกอาจารย์จะไล่ไปละถ้ามาไปเลยดูยาลาบิโอตัวพ่อมาจะมาบอกลูกเดียวมาแล้วสู้ละกันจ้างอะไรเด็กพี่มุดเข้ามาชิบเน่อาจารย์ไม่พัลลุมยาวกว่าไอ้ลูกพี่สูบีดอกเพื่อวันเนี่ยดูยี่เนี่ยกูที่ได้หน้าจีนี่จะอยากลีโรรีจะในตัวเขาจะก้องยาตัวเสียใจเดียวเนี่ยจะไปเดียวตัวยังลารีแล้วก็นุนยาวะมีเงินใส่เนี่ยแต่จีอุปนิสัยเองกูยังลาจารีอุปนิสัยอะไร เชนี่ต้องยืนในจ้าสุดลูกไม่มีรู้ยามาส่งกูไปรีกูจ้างอยู่ในอะไรเช่นไรพี่นี่เสียงพี่เนี่ยจะยกขาเลยพี่ต้องไม่เชงอ่ะจะพี่พี่เนี่ยนี่กันอะไรเช่นอยู่มาอะคือแกตัวเสียใจเดียวกับไม่มีอะไรแม่เนี่ยยังอะไรด้วยอะไรด้วยวันเลยวันตาตัวลีดีจ้าว่าเสียใจจ้าว่าขมยาไอ้ลูกไอ้โมกูเพิกเอาไปอ๋อกูเสียเลยเพื่อสาราเรนเอแกนี่เจ้าเนี่ยไม่อยากอุดรู้ลูกเขาไปเลยแต่เจ้าอย่าจะไปมั่งจ้า เจ้าก็อธิการเสียดูพี่ไปอันนี้เนี่ยมาชีเรตินใจนี่มาอดีตเรื่องเวนี้เนี่ยที่เจ้าอยู่ยังไงล่ะอ๋อเขาลาบยาตินใจอยากไปรอเดทแห่งเวมูเปียนเซนี่เลยใช่ไหมเว้ยแต่สัญญาปกุรีเอตรีปีราจาวชวนให้ปฏิบัติทุจริตอยู่ที่แกนี่ท่าจ้าแต่เจ้าเปียวเสียชิลูลาเกล้าตินใจอยากไปรอเดทแห่งเวมูเปียนเซนี่เลยใช่ไหมเว้ยแต่สัญญาปกุรีเอตรีปีราจาว ช่วยให้ปฏิบัติทุจริตอยู่ที่แกนี่อะไรจ้าแต่เจ้าเปียวเสียชิลูลาเกล้าบาริเมียทุจริตด้วยแกลุเลียสียาอีเปียวเปียวมาแต่ชาลอมเขาเปล่าเลยคำย่ารู้ยามาน่าจะไม่รู้เรื่องนี้เดียบยาแต่เจ้านี่เนี่ยยิ้มยังล่ะเปียยิ้ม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 ยิ้
ကွေတနာရီလေးကျူတင်ပြီးတော့ကာကွယ်ပြပါမယ်ကျေးဇူးတင်လိုက်တာဆရာကြီးရေအခု
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเอ็งเล่าเลยเสียงบุหรี่เลยทำไมจบยังไม่เปลี่ยนยาเดียวปอดที่เราไม่เข้าพูดยาตัวอู้กูเล่ามาเว่ยว่าแต่ว่าเรื่องอะไรถ้าเธอเสียงรัวจ่อยมาเว่ยเด็กคนนี้ทันจะมาละที่มันนี่เลยพามาอาณาจักรชิบาอูทำไมไม่เข้าเปลี่ยนยาสิ่งเปียมเลยเปล่า เจ้าก็อธิษฐานว่ามาสุรลุยเนี่ยย้อนในหลวงพิภูรีดีว่าที่มาเสียดสังสีเดียมเอาละเอริมาไปเจ้าดูเสียดเป็นยาวตัวนี้ว่ามีก้ามาบีก้ามาบีเสียดูเส้นเป็นดูตานี้จ้าบ่าสาวตาผู้ดูปาร์คุมาไม่เล่นอะไรอย่างสีเส้นพิบ่าไม่เปล่าแต่เธอจะอยู่ดูคุณออกมาทายเอาไหมพามีอะไรเสียดีว่าดูข้าเป็นเรื่องจริงยาเดียตามันยามเขาโตตัวเอ็ดจริงยาเรียโตเลี้ยวซีมินีวีเฮ้ ไอ้รอแล้วไม่ยังหรือมาเต็งใจตลาดเข้าแต่ใจเนาะอาลงตรีบริยานี่นี่ทันจ้าวะเตยบีเล่อาจารย์มลจ้าวานี่อาจารย์ลุยนอเล่อุบะพี่บีรออัตตาป่าปาลิเม่ไอ้รอมาจ้าบีรออุตุรอเน่ละกางเย่เตเปรียเซลเวเอจิโอเวเซียปะกุทัตวันชาลีโรเร่มีตัวเวชิซีเชคุเกตุหัมยอลิเมเน่เซียดียาวยาลาเรตวะชัวตุยาตาริเซเทมายาสวะอาจารลาราโรอัมมามิพี่บี ชาวเซียจีอุตุรอย่างลาปีเดนเอาไปมาชาวตุยาตาริตรอมยามาดอกเพว่าพอมาจ้าโยเซเดตไปรอมยาโรบีเอียงอารอากูยามเอตุมชีดีเอตวะเนเนลิมาเมลงเวนจาพิโอตมยาเงาแข็งพิโอตมยาลูกเกจาตอลีอากูนับไปเนาะอาชูปยังลาเร่ดอยงโยกาพิบีส่วนเล่เซียมาเดชันเวนีเดอุตุรอกูตัวขวากาไลลาปีรอกูตาปีบากาตตาพิโอเกมุชีเอลีทับไปเม แต่ทุกส่วนเนาะเอียงเรียกมันจีนามูริชินีเอตวะดอกเพว่าอาการตัวอาการลาจารีขมิ้นสันสีแดงปีไหนเนาะขมิ้นลาเชียงเลยเป็นรูปแบบยังไงไม่ชิวขมิ้นลาตั้งในปีนี้อะไรมาซาบุระมันจะเนาะมันปีไหนมาอย่างไอ้ลูกพี่ตัวพี่ดอกเพว่าอารอนาบายโตเอียงอยู่ท้ายจุดยามย้ายสิทธิลูกจิตจะคารมันปีไหนเนาะไอ้ลูกสู้ตัวสู้เนี่ย ดอกเพว่ามาเอียงอ่ะลูเลยกูกูเนี่ยเชียงอ่ะลูไม่ยาวเลยพาเลยเนื้อหัวพามเขาแต่หูเสียสับเลยยาวละลูเงาอาการนี้จ้าละฮะเฮ้มาจ้าเกี่ยมงาจ้าตีอาบสิเมฮีไอ้ลูกพี่สู้ใจมังปีรอบยันตัวลีโรเลยแม่นอกยาตัวยาได้มาน้ำมายาวละเลยเสียอุตุรอกูอากูเรด้วยไอ้ลูกพี่อยากเป็นเมลีแต่แกสู้มูดอกเพว่ากูจ้าอยู่ในจ้าตีเลย ไอ้ลูกเนี่ยใช่ไหมเลยมูจ้าอยากที่ยังลาวิพี่เดียวดวงมองมาเส้นอะไรต่างใจพัตตุยเรียเลยเชื่อเรื่องยังไงเรื่องกูเห็นซาพิลาบีเอรี่ยี่เรื่องกูต้องเสียเรื่องยาตุยาตาจะชมมาวันโยกาเรียซาเต็มพี่พาลาโรเลยเอรี่ข้าจะมาเนี่ยลองพิวเนี่ยเส้นพิวพี่ลาบีจ้าอยู่ลาจารีนี่รู้งามพิวละดอกเพว่าอยู่มาใจกับมันเล่าบ้านเลยหรือแต่เนี่ยมาทะเลเนี่ยตัวเราตัวคู่ที่บีมาหัวละ ตูสาราที่เดชสังกว่าก็เปล่าเนี่ยแต่มูชิลุเลยซีจะเสียด้าเปล่าแต่มูชิตเลยแต่จะเช่าที่ไหนทารุเนกามิลุลาญีรัวเตลเล่ไม่จ้าวอะไรโอ้จะมาเลยว่ามาเสียยังหล่ารออากูอาทายาวิสุบรอบย้อนไล่มีดาโปอากูเอ็มากูคุยปัวไม่ยอมกับซาเชนีบีเปลือยล้อมเลยเนโนซีเซียเนกูร่าเลยกูร่าโปงาตัวใหญ่พี่ว่าไม่สวยเนาะ ดอกเพว่าตูจีน่าหลุดดังแมนบีโร่ตูโลเจเน่แซนลิสิเลปีไลจีวาลาอีตูเซปีตัวเลยเงี้ยวใจโยกาตัดตายตัดตาลามาโปไอ้หลุเชยอยู่สวยชีเดตุรีเอไตตัวมูริจ้าตัชวาเล่ดอกเพว่าชียาวตัวแซนซีเรปีบีโร่ดังแมนตูชูเร่ไอ้หลุตัวยาวดังแมนยังดอกเพว่ากาฮึฮึอะคุลุลาบีโร่ดังแมนนอเล่เจเน่ปียามาโปนางูเดลุมเลมิบุตาอีจีเร่ งานนี่นุสียาเซนซีเชเดสระงานจีซาระมหาภูตัดสายในตุรีเลจุยาธีราตัวจีน่าจุยมุมาชัวลุรีโยกับยาเกียงลุสังชาปิจามาโปเก๊ะเก๊ะเดี๋ยวอยู่ตาเปล่าเนี่ยเจ้าไตปีไลโยกับตาตาตัวลิเมไอ้ลูกพี่เสด็จโชกุปีไลยาเอริสิกุโยกับพี่เนตุกุไตปีไลยาวันโยกับพี่เนียมาตาตาตัวรุ่ยแต่ชัวลีไอยงจีมิชีเอตัวมาปีมะแกเมเนนิจารี
ลามาไปรออำมาพงในยัดด้วยยาลายนอเต็นใจประมาคุยอยู่แทนวีอาสามาเปียใจอาจีชัวร์เรียมาคุยดีสุสุวาวาทุ่งใจอำมาอีเทียนีเจ้ามาคุยเก่าในเยตันจีวียิ่งอยู่แทนจีวิวจ้าจ้าเลยเอริเทมิวมาประตูมาเลยเปียมาทรวงจารวีชัวร์เปียแป๊บอำมาอีเทียนีเข้าตลาดจีอยู่แทนบีเข้าตัวเข้าเปียช่างนี้ได้ไม่เมตันจีวแต่ชัวร์เลยแหลมยาลายยาเลยไอ้ลมยาไปรอมาจามีมา ชัวร์เปลี่ยนตั้งใจเสียไปกันนี่แต่บางวันนี้ตลาดเข้าแต่จีจ้าเลยไอ้ตลาดเข้าแต่จีปอลาวิสุยเนาะคุยอยู่แต่เนื้อเลยเนี่ยนั่งงานนี่ปอลาลีโรเลยไอ้ตานี่กูจ้าเลยค่ะนักว่ามันนี่เสียมาเชี่ยวเจ้าแล้วนี่จ้าเลยชัวร์ดูยาทารีมาเศร้าดีอ่ะไม่ยันไหนละอ่ะพี่จ้าเลยไอ้ตานี่พี่ปอลาวิสุยเนาะชัวร์กันเนี่ยนี่เดือดตุลาปุสุนาบีชัวร์กันยันนี่เดือดตุลีมาเดี๋ยวพี่เดียวเดี๋ยวพี่เนี่ยตีสองตัวจ้าเลย โอ้ตลาดเข้าแต่นี่จ้าอะไรอ่ะพี่ตู้ลาโครเมลาโครเมโอ้โหมาอเมอีเทมาแม่แม่ตื่นเสียเยี่ยบอยู่เลยอยากขอหนีพี่งานอะไรตัวเราเมงานอะไรตัวเราเมจีตลาดเข้าแต่เสียเจ้ากูลาเก็บอัจฉริยะนี่เดี๋ยวแต่เนี้ยมันนี่อะไรอุทิมาเอ๋อเมลีลาวาวิเช่ลาวาวิ ไอ้หนูรีโอ้ยเห็นยังเนี่ยตีสองตัวจ้าเรตุรีเลยมันนี่รอวีตีสองจ้าเรตุรีมาโยกะพี่นี่เรียกแข่งชินีตียาเดจังอุบาระสวยชินีตียาเดจังจ้าตุ๊กตันปะมาตลาดเข้าแต่จีโปลายเนาะนี่เสียมเชี่ยวเจ้าแลมบีโยกะเตล่าปีเนาะเดียวปีเดียวตีสองตัวจ้าเจมพี่เลยดิไอ้หนูโยกะเนี่ยตีเรตุรีอยู่ชัวร์เรามาทาร์เรตว่าตุ๊กตันกูเชเชนปูปีรอตะชูรีตะชัวร์เลยกางตลาดเนี่ยเทปีรอเตยุตัวจ้าปี แต่ช่วงมาด้านในเนี่ยตุเรียโร่กองตลาดเป็นมลพิเนพิลาเลเนเป็ตัวแต่ยาเอาลูกอยู่ตัวใจยาลีโร่เองไอ้ลูกเกิดตัวพิลาวิสุรานีแต่ช่วงเลยยามาสับปีรอมันเองวันจารวีมูลาสีเซนได้ในด้านแต่ท่านี่อาตัวพียงพิจายาน่าสนอชัวร์เรามาตะการไปทารีเองอ่ะปูปีรอมยาลารีเอริยามยาด้วยมาเวแต่จีอุปนิสัยอุซาวเน่พ่อหนีเวเป็นปีรอมไปเยี่ยยุเจกรรมว่าแพทย์เนี่ยพิลุยานาวไปมา ลูเตียงในตัวตัวเลยวันโยกับพี่ตัวจะชัวร์เราชินิเซเวอริกาจะชัวร์ดอกเบี้ยว่าแทนตัวพี่เราตั้งแต่ดูชูบีซีว่าตั้งตัวตั้งชัวร์ที่เสียป่วยที่แทนวันนี้ดีสุดเลยอุตุเราทั้งตัวพี่เราเสกุตัวกูเน่ไม่มีรู้สึกแต่ยาวพี่เราดีอุตุเรามาอัตชาวเสียอยู่แค่ชีบีประสบเอ็นจีพิวกำปั้วพิวตาวุ้นเซเน่แล้วก็เนื้อดูเซลล์ไอเดลตั้งวิจารณ์จีมาร์เรปรีจีดกงอาปารี นาวาลีและดูและดาวสีไข่หมดด้วยทวีตูเลปารีแต่ข้าก็และก็ทั้งหมดเช้ามาเหี่ยวซูมิยามาอนามาเหมือนปีรอมาแค่ไม่ยันไหนละอ่างลูกแค่ซานิอะไรตัวยังลาบยันนี้อุตุรัวอนาเชนิวเจียวเนยยอมมีปีรออนามาดันนิมันทีดีจำไม่เลยจ้าย้อนให้มาชีเรตุเดียวกะมาเจนั่นลูกเล่าทาราวีเขามาเฮาตียาวลูกซีโร่เนี่ยผิวพรรณเองอนาเรียปูเล่าดีทวายเอง ไปโยกะวันนี้ลูกแม่ไปโยกะมาเฮียป้ามาทุจริตมาดูยาลีเมย์ไอ้ลูกพี่เขาพี่เราลีลูกเอาไปทาร์เรปเลงหัวเพื่อเซมงจะโชว์ในอนาคตกูพิจารณาอย่างขณะจาริกาปูเล่าเด็ดทั้งหลายเราดูยาลีอาจีนี่เรตุรีมาเลยจะอันดอปพิจารณาลีโรดีอามาเวสยาเอชัวร์เรียกกูมาอยู่เวลุทาร์เรปเชื่อมาว่าเวแต่ละวันสันนิษฐานมันจะไรลูกอะคุณเล่าดับเชื่อมาว่าเช้าหน้าตาตาลัวเรา ดิวท่านเอวตัวเต็มเลยไอ้เราเลยโทรตามจีบานเลยตู้เปลี่ยนตู้จะเชิงใจเนาะแค่มาว่าตู้เปลี่ยนกูเปลี่ยนพี่ป้าเจเน่เสียไอ้ดาวมาลูดาบีลูรีโอมิวมิวตัวขับไปเนี่ยที่ไม่มาอยู่หรอกจีกูมันจีนับผู้เกวารีเสกูช่วยไล่ปารอนาวเปียกยังกูไปว่าไม่ไอ้ลูกเปียวสูบีแม้วันนี้เรนาวแผ่นเสียงยืนเนี่ยนาวว่ามาพบีแม่ยีเทเจ ยอดพระเสบูด้วยเสวีใจเชนกูตาปียาจะไปด้วยมาตาตาเปียวเกนตัวลีโรรีอุตุโรยันนั้นไม่กงเทรมาลีเปียนันโจจานารีจะกงยาตามกาเวนีแต่ช้าอยู่อารีมาเวลายากูตาจารีแต่นี่รู้แต่ช้าอยู่ดูยามาเกี่ยพูจีเนอเมจิลิมยานาอุยาลารีแล้วก็นูเนดูวันโยกับเชนีมีลีวาปาลารีจงมีลีอัตกุยาองเกปีบาเสี่ยวจีนละองครัวมี
กลิ้ยโยกะเช่นนี้ก็เสียใจได้ค่ะชาวมีนาเน่มาขี่แหวนเพื่อจะเอาตียาเร่ที่กลิ้ยโยกะเพื่อดาบเล่าจาวิเล่โยกะเพื่อดาโรชาวยาเล่าชีตัวมาวิเสียเอ๋งารุยามาเสียกางงมชิลุเดล่าจ้าตัวอาราบากลิ้นเนี่ยโยกะมันยังเช่นนี้โยกะจีเร่ช่วยยาวัยเสียเล่ปารีช่วยเจ้าหน้าเน่เล่าเสียใจเล่ปารีกลิ้ยเล่ปีอาควาไลกลายเช่นนี้อาราจ้า ตรียาอยากจะทำอยากจะเสพเช่นนี้รับบ่มาตรานักการเลี้ยงเดี่ยวตะขาเนี่ยขอตัวตั้มชนะมูงานนี้แต่กูยาวตาเก็บไปบ้างเสียเองทะลุเก็บไปเลยงารู้ซีเซอุสารีอุปงวิโรกระหอบสุเลกระหอบว่าเมย์ฮอริยาเสียด้วยแล้วน้องเสียเชจ้าปีกะมวยต้องยาวาและแค่มาเสียไอ้ลูกพี่น้องตรียาแรงวิสักกูต้องจะกูทบีเสียเอเชียวชาปีไรดีอุตุร้าวมวยต้องยาวกูมีเนี่ยค่ะ ย้าสว่างเจนัตว่าเฮชิเร่ตัวต่อเอ็นดรีมเปียสีเบเน่จะเป็นเจเดตูเซตตาอยู่ลาคายเลเร่เอรินาเซตตาพลายเดกาช่วยชาทาร์เนยองเนรกว่าแต่ชายอยู่มิวโซโนเปียเซเบเลนวีเซซิอารีต้องสั่งเปียสีมย้าสว่างดูยารีเอริเทียมากลิมาคิวด้วยเต็มเพียวซาทาร์เซเบเลงูทอยูเนสิโกเมย์จะส่งดูคู่กับไดเดฮัมพิวเร่ปีโรมาเซเบเลนเนกาเซโกเนงเงยูปีโร กลิ้วภาษาฮาซีบีชาวปุบิไลเดกลิ้มีเก็บปลาดลาปลาลาวารีอภิมาเศร้าหนีวารีขอไล่ปลาไอ้ลูเซียกาขอใครเนตรอภิมาเศร้าหนีเด็กกลิ้มิวขอไล่เดย์ยอดีเซมอนิวกลิ้วสู้แม่นุมาตุทาวาไอ้ลูพิโอพิโอปีไลยามีเก็บเพื่อตัวเซมอนิวกูตุทาไล่เดย์ขณะจารอไม่หนีเด็กกลิ้มาอันนี้ไงลุลลารี ปีรอโนดาวเนตรวะมีเก่งอ่ะโนดายเลยอ่ะโนมาเต่าทารีซีมงเนียกลีวันไปเทตัวปาดวาลีโรรีซีมงเนียวันนี้วันตัวรานี้กลีมากังสวัตริยาลาปีรอตัววานเองุลียาอภูพายอมีเก่งพากันวิวาวันยาวันตาชิลาจารีเดลิสวันทัดเดียวไปอูมีอุปลานะกูต้องมาไล่ลุลตัววีกลีเอลีเปียวเปียขอบุเวลุโรรีทวิเมกลีเอลีเปียวช้าเจ้าเนยยวาดูเย ก็วิ่งมาตรานี่ยี่ตัวเลี้ยวเล่เล่ลูกอยู่ที่ในท่าจารีที่รอประตูละเทมาเลี้ยบยาชีสระมันเป็นยามามีทงจีเม่ที่เลี้ยนั่นเนต้าพี่โตดาวลีดามาช่วยเรื่องงานนับยาสีปงวามีอ้าวช่วยเรื่องยาสิบยาสีปงวามีที่รอช่วยเรื่องงานยาสิบยาคงเม่ปงในมั่มลาอุตุรกาเกย์เลมียาเนียวโตจวยว่าฉันทำมือก็แก้แค่มีที่อันเดียวมีปอมา อัตตาเดียเช็คเห็นที่อยู่ยี่มีเดียด้วยไอ้ลูกมีลายชนะพี่ไปเลยเอริกาเกย์ยังพูดยาอามิวดาฉันดาวลูกพี่บาสยาช่วยเรื่องงานเสียบยามกาเลยปงพี่นายเน่ก้องดาลูกพี่บาไอ้ลูกเกย์ตัวพี่โซพี่โอ้กลิ้วตั้งเงินาจับหงเน่มาคิวแวนด้วยเซรีปีนายาแต่ชาเน่รีเน่มาดูเวเน่ก้องมัวสวาไอเซียลีเร่มาคิวสีตั้งเงินาจับหงเซรีมาลงสวาลีเร่ปราศจากนี้มาพอยโน งามุตมาถับบูบิโรมกงมีอแมโนกลิมาเอริสีปิโอเนปียวเกมาพิโตรีอุตุรัวตมะกงอุปยาโลดียาเดจาวช่วยเรื่องอะไรทายาสีบูดะนับแผ่นซาไทยลูกพิโอจะนับพิธีนับต้นนี้มันอะไรเนี่ยกะเสียอุตุรัวกะนับแผ่นซาไทยกลิโกกุตาวุปยเซนีเดจวะแต่เจ้าอุปันเซบาวีชาตุยาทาริกะลายาวจิชูจารีดีนี่แหละสันนัยเชงอุยาวเจคามารอ ลีดังของตะคงอันนี้จะทำเราพิโลเซปีลีดังของว่ามาอายุยี่ทารีสกุจักุเดลัยเดย์เอริสกุว่ามารอเอ็นซาทารีทวีเกรดเชสิโอเดนีเอริเอ็นเจปว่ามากลีเอ็นยิซามาและลีเตแคปเชทารีเอเวดคูซาวเดลัยเดย์เอริเอเวซาปว่ามารอช่วยเรื่องงานนับยาสิโอเดนีช่วยเรื่องงานพ่อมาอัตเตนซีแมนทารีพยองในลีดังอุไซเดย์เอรินาโกรเวลิโอทางลีดังมาชาบี เอรินี่อากูเลี้ยงมวยสีบูด้วยกะละกาอัตุเนปกาทลายเดไอ้ลูกเพียงเสียบีเดก้าเสียก้าเซจิลงูละกาไกลูกมากรีเน่มีบ้าผู้พาริวกะละกาด้วยงูเวซีเดไกอะคูเชงอาซาบิโรกะลิวอันเอาเสียบีทาจารีนัสซองกวีมัตรานัตุฮาเสียสก้าวนาเคียมีงาดีเต้ามาตะระกงกูลงทองเย่ชงจีตูพิบีดีงาอุปยมาวะกะ พยายามตั้งอารมณ์กับพี่มาที่เกิดตัวชีวิตมีมาจำมาตัวที่เกลี้ยเลี้ยบยาวยี่ตัวเท่งเท่งท่าตัวนี้เท่งท่าตัวอันยาลาบีโร่มีเนตตาใส่เนี่ยพยายามในงูมีทวีปยาวมี
ไก่อะคุชะเชียงยาวลาสิไอ้ลูกสูบีโร่จะไปพิจารณาการทารกลักเอาเพชรอะไรสิกลักเอาเพลย์ได้เนี่ยก็วิ่งชีเดียพยองในใจมาตู้ลูลูมีท่าต้องอะไรเฮ้ทุสานใดดานอฮะเดี๋ยวสวัสดีเสียบ้าละไอ้ลูกอเมียวเมียวตีดูพิจารณาเลยไก่จะมาพิจารณา กลิ่นเลี้ยวเปล่าดีน่าด้วยมาชีเด็กกวีดูว่าเต็นท่าราบีไอ้ลูกพี่สุนัยเด็กค่ะแต่ช่วยมาลาเรตุรีแท้จะก้อยมาลูเรียปูบีโร่จะยงจาราโปตรุสิเทมาเลยกวีจะอุสุรานีดอเพ่มามาเลบีโร่แต่ช้าถูกพี่นายมุสุบีโร่แต่เทชายุซาทาจาเอลีกวียากลิ่วเลี้ยวเปล่าเต็นท่าแมนตียามาโร่ตูเนตตาใส่เนกรอเวอูเต็นใจมาตัวชาบีโร่ดาวแมอาเมไอ้ลูกเล่ามากลิ่นจะมาลามาที่ตัวเล่มบัวเน ตัวใหญ่จะเป็นเวสิกาพิบามีไอ้ลูกพี่สูเปลี่ยนเส้นทางเรียบเสียวเต็งเสียบีช่วยเรื่องอาชีพยาวอยู่ทางไหนเดไอ้หนาวกลิ่นตั้งเงินอาจจะบ่ฮงซีมาขี่อยู่เสรีเนทับีรอกูตาปีละยากลิ่นมาโยกับยาเกนตัวปีชนะตัวลีโรรีเอเรจิมาลูเอาหน้ากวยมาเพชรเงาอย่างนี้แม่มตีเดทอเพวากาไปโยกับกูเรศูลูลาจิราเดียวตัวมากลิ่นตั้งเงินอาจจะบ่ฮงเน มาคิวันตาราคูรานเนตุยนี่อะไรที่โอกาสเชิดามยาช่วยเรื่องอาชีพยาราคงขยายเลยลูกจ่ายอยู่ในเชิงโง่แต่มางามูบุเนี่ยเปลี่ยนในนามยาเชจิขึ้นเจริญลูกงั้นสิ่งไรแล้วพอจะเว้นในรามเปลี่ยนกูไปไหนมาดูลูเรียเลยไอ้ลูเลยมาเวอเทนจิจาราวไอ้ลูดูกูเรียเปลี่ยนสูตรลูไอ้ลูเปลี่ยนไปรอแต่บ้านนักกูข้ามอดีเปลี่ยนพระตัวลีโรรีไอ้ลูจะเข้าจ่ายในยาเรตุรีย ภาษาฮ่องกงเนี่ยจะอ่านออกเพี้ยนไปอย่างเจ๋งเลยอุตรวารอยาสีเนี่ยนับจะเป็นเนี่ยดอกเพี้ยวหลังสีเนี่ยอันเดจเจเนี่ยจะยิ่งเข็ดลีโรรีจนนับเป็นวันเนี่ยจะก้องยารมาแต่วันเนี่ยตัวยามวิลาเวเนี่ยนายาตัวยาสะตัวมูชิลีนี่มาฮะจนนับเป็นวันมาในทางดูเพี้ยนไปจะก้องยาปะกุเลมจากหน้ายาลาเลชีเดตุลาเรจ้าเราจะสามหัวผู้จะก้องยาตัดจีอุปนิสัยตมีเอียนิมาวเนี่ยลุงเอรูตบ่าวว่า ยึดตามยาในเรือดูแล้วก็รู้มาลุงเอเจมยึดตามยาตามกาเบเน่ลูเจจีอาเลตบอตุทารุว่ามวยเกมาลัทธิปิวรามาซีแมนทาราเลพเชลีเร่นิมาวเย่มีบารียาโรจนนับเป็นยามาเลวายอุเย่ชามีบานเนพเจจาบิโรเจนดาวเตเนพเจจายาตัวเย่ชีมาอนาเชกเกนซวานเอเซมเปียชามวยเยชีเร่นิมาวยังอะไรคะมาเอียวันตาอายาเนจูเร่อากูยังอะไรเนตัวเวจมาเลกูมิโอนีรา ภาคีสัตว์ทุลุเลยอีแต่ชาลมเขาเปล่าเลยอะคุโมจาลาวิสโรดีมาวายโอกาสเรียบเชื่อสาบอยู่ลาวีลูเตียเปล่าดีเลยเชื่อลาบยามีเอริโอกาสเชิดเอาตาสีลมยาวลาสีวายเนกูตาลุยอไม่ยากจะเอาลาอะคุโยกาสเรียบเชื่อลาตาแมยูโยโยกาสยมเขาผู้กุเยโซบิโอกาสเรียนเอาเชลุเชื่อจาราลุลูจิริเปล่าแต่จาราวีจามิโอริอะคุเชียวชีดิลุลาจีเย โอ้ชิดาบอกกูยี่จะมารู้ยามาชินีละอืมประตูเลยตู้นั่นไม่อาจดอเพวาลูกคนเลยตัวสันจูสินันเนี่ยก็วิสุลาปาลาเวตู้มาตู้เดียวเลยปาลีเอโดนั่นไม่อาจทอจูตาดีลูกคนเลยตัวเลยลูลูตาสุเลยตัวยงเนี่ยมันดูเราดึกเหี้ยวเตยจะสีหงมือเวทัดทัดตัวเราไปหาจังหลาจาราเลยเทมิงก็อยากไปดอเอริอยากจังหลาไอตัวเนี่ยย้อนไปดอปาลาเลยเอริอยากรู้ยาเลยเปลี่ยวเลย ตัวอยู่อับเยราเลยเอริโดเพวารุเลชะจางลูกพี่จาราเวอืมไอ้พี่ตัวเล่าดาวมาตัวรู้ว่าโซนิลูลาอากูน่าเลี้ยงแต่ตีชะจ้าพี่พี่บ่าวอีเย่ไอ้ลูกนี่มองอับเยเรด้วยไอ้ยะตัวตีท่าตัวมีอาจารย์เรียกพี่พี่พี่ไล่เลยโรเร่ดอเพวาไอ้พี่ตัวรู้ซองกูเอ็ปยันยัดเด็ดไปท้าบ่าวตัวรอดีว่าเราวายโอกาสพี่บีเตียงน่ะเราเลยไม่รู้เทมูวายโอกาสพี่ด่าแต่ชาจางจางพี่เลยไม่รู้ทนาเว จะมาเลยตีตีชาชาเราไปที่บ้านเลยกูเย่พี่รู้ว่าเราตุลาชาไปเลยเทนิชาไปเลยที่ว่าเรามาเลยตุลาตุลาพี่นี่ยาราดาราเซนซีเชลูมีอะไรตัวสวยวันยกับพี่ไปเราเตียงเล็บยานาไปเลยนี่มางาเอริจามเรโกเซนซานนี่เลยตัวเย่เซเทมารุเอริโรนี่เดจะกงยามาพี่ยานี่เดยกการิมาพี่ดูครูเราสีกางสีไหนไม่รู้ด้วยตอนนี้มีเดยันนี่บ้านยาวโดทำไมไหวมาอุปนิสัยเนี่ยสงนอ อุปนิสัยงาโจจะเปลี่ยนไปไม่มีบารียอในทางก้าวใจละกูเย่
Ok, kau mari biar. Aku lara kisah tuh itu nyasi lula kui. Apa ya cenderung mungkin lara sahaja belum sih sampai am lalu mekan lalu cenderung lagi raba. Uru bakali, menu kali ceng kisah amnya sah pisi cina mami. Tajang le, diwa mui ke mungkin lara lalu pisi lalu, air lalu pisi lalu cecik sih ceng tangi raba le. Tapi me, jenis dom mungkin lara kisah cenderung lalu mati mau gua. Pajang malai u. Mereka memang pelajar dalam pelbagai bahasa. Aku ulu yang makan suri pania. Nenek tahu nenek lawas ini beli. Nenek pelbagai ane bimla awida. Nampak nenek cari oleh pemilik pania ini. Aku leh mahu cari yang lain yoga salah pemi. Aku ya bayi nama lulus pelajar atau lulus ini lah. Sehari hari kopi lo, kagui muri kuda muri melu cari la uye. Eh lulu lulu leh yang memang mau mau ni mau ye. Aku yang makan pania ria. Jauh yoga pada mium hope ni. Yoga nak share lupa dia yoga musro. Doa yang nemia naik mukti ni apa ni? Mie mibar yule jauzang biasa ambil yang lain bangui. Mingle baga dia kuat cenop dia kuat mau pene. Jawa pene ye kesuzang surau. Tadi caca lih pilih apa iba? Aku wang wim pene nama. Nila tadi bangui no pene si jen jawa melu pilih apa iyo? Egoe, adoro le sem kau mau ngadu ye. Mingle aku pilih tipi me. Mereka kau ini luai tuh tak bilang mereka bangui. Okay, bado. Kau ni mah, di ni aku yang biasa ni lupa. Cepat tak mesti tau. Di mah we ini lo, ni aja lo jangan lupa mah tanya tu siapa lah orang tangan jenis lo. Cita bangun lah biasa. Eh lo betul yang dia yang pah pih tu mau siapa bangun pih itu. Ni mah le, mana le mah yang aku biasa sopir lai deh. Ni ni bangun yang do, ni mah ngah mau siapa milih. Mau si. Mereka yang mah semua sih esra, hola. Si labo, eri semua ni makau. Tua tayari ramah muda lagi ni. Hoi la gua, mana tua ciao? Ha, mana tua mau jono jauh deh ya? Mana jauh panai gua? Tayari nai nai si, semua kau liu nai nai si, ngasih mah panah mari gua. Hoi la ya, hoi panai gua, hoi yau doa cini cipu jalan mama. Eri lu mau sih apa kau biro, cari kau tak kiri. รถทัวร์อะไรใช่ไหมมาวิซาอยู่ในใจเอริใช่ไหมมัวแต่เพื่อนเพื่อนยาชาอะไรด้วยในยาวตาว่าเขาเอาตะลงสีสามพิโรตัวจ้าละยาวไปใช่ไหมเชื่อดีๆช่วงนั้นจะเช่าลูตัวลูลารีเกนีวีไอ้เดอร์มันยามาเลยจะกลับไปทาราวดูยารีที่ว่าลูเรียจะรู้ไปสู้อีจาราเวลาแต่ช่วงนี้ลูไม่ใช่เจ้าหูไปยากกว่าลูเลยวันยากาเรียสาบเพื่อนสูเรียเจ้าลูเปลี่ยนไปรูปีกงจ้าลี ลูกชายเอ็นจ้าเลยที่เชิงส่งอภิมทรายจ้าลูมีความโมบิโอเอี่ยงเวนิจ้าวิบยาไอ้เล่าต่างสูนิลูลาสูรารมพิโอบานิโรกุนิมังเย่กุนิมังที่ว่ามาที่ยานี่ล้านในเจนตีเลยมีบยาในยาวตาสกัดพิโอพิโอเนชาวลายาแต่ช่วงเอเวนเดอร์มาคุยริอาสุสุวาวานิทูอังจารีแต่สัตย์เทมาวิอวิสิมาคุยอุตานุปนารีทบเฮวายาเป็นมาเลยตรุนีน่ะยูอาเป็นน้ามาวะ ทำไมเอริเอ็นที่ยาวเนาะจะนอนตัวเองมูกูนี่มองเลยมีตาล้างไม่เนียตาจีบอีบากว่าเอริลูเนี่ยแต่จะเอาเสื้อเช้าลายค่ะก็กูเป็นจีจีเป็นอากูยาวลายอ่ะเชิงอะไรมังซาพิโอเนี่ยบีมูเป็นเวนจิงโอวุฒิวัตามีนายนอรีโฮเชียมีนี่อะไรเดียวทบเฮวารุนี่เดบิบยาอาทิตย์เดียวตัวจีนกามละมาตัวมันเองกูนี่มองเหตุทะลุเซมิโตอีกสามชิเวเนตัวอีโน ตัวเราเปลี่ยนเอาเสื้อผีเด็ดแทนหน่อยมาเก้ามือตัวเจนเลยมันได้เลี้ยงมาไว้ตัวแบบยามองเสียงอาจารย์ตาเรื่อยนิมังเลยมาตัวเบียดเอาไปเนี่ยก็เกิดเป็นสีอามาโมโคยเนี่ยอาจารย์เอกหลังจีเลียรีเจ้าจ้อยมามีอามาชีตอเลยลูกชิ้นเล็กน้ำยูโรตุยารีอาจารย์จารุเอรีนี่อาจจะไว้เสียนี่คุยเอาแต่หนุ่ยปอดทนารีย่าเจ้าอามาเยเทมาคุยเอาแต่หนุ่ยใจอาเจ้ามาจ่อแทนไปยามเฉลี่ยรีเอริกา เดี๋ยวเราไปมาไม่แม้แต่เรื่องที่คุณว่าท่านอะไรเอริทรามาเอาไว้ในใจเขาไม่ชงท่าเรื่องมีตัวมีว่าแม่น้องมาที่อันนี้อะไรหรอกคุยไม่ถูกเพราะว่าพี่เซมพี่ถ้ามาพูดอีกเนาะตัวมวยท่าเรื่องทอจูตาดีสุดเลยเพี่ยมาอะไรลูเรียวทุกข์กับเพี่ยมเนาะเพี่ยนท่าเรื่องพี่ยามีนี่มาโน่จริงเนี่ยมาเว้ยข้ากองกองพี่นี่เดือดแรงจริงมาข้าโตโตเนี่ยมาโน่ก็หงายอยากเกิดตัวเลยหรอเอริใครมาเว้ยตีว่าเราคุยอยู่ท่านวี คุยอย่างทันวีอาสามาเปียจ้าลาเรด้วยมองใส่มานี่เสียมเสียงจ้าอย่างนี้กุนิมา
Cenaru biasa yang biasa. Suara yang makan suara yang mula bini tu deh. Ayo, atau dong-dong yang ini pure dua. Nyalat nak canggup jalan kejar lirori. Ache ngali nyawa yang uyal lari dua. Bawa ini dekuk lang amau itu ya poni bi. Tapi alam miao le miao. Atau le lewa teksi lirori. Sosok apa yang salah siapa tu kejaran miao liri me. Aku ramu tu yang lebih. Cenaru amian biamap cime. Doja ayah lu ciri sepuni lirme. Ayo biar soyan yang salah ya. Kau dah nui jani. Tu jari atau tangan gua jalan de. Bong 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 surat dan. Eri dan si jari. Kau dah kuyang dan nui ya. Ubi ram nyap ya lali de. Lu ciri biar aro. Telah kau dah ilu biar abe. Di dan jari nama kamu. Suara apa tu retium lem ti bau biar. Ni mau ngah dan doh ne naswen cilai do. Jani yang eri dan si ma. Teru yang ni ni ane mui lari. Anak pak doja si ma cili de. Juara mak kuliya, eri atau caya pagu susu wawa tuhau ni. Ni mama, niwe singreka cakap tu tu mahu tali. Eri tanjiu cari kamaro, setema temui pelari. Nada ni ye nebe, telah kau tanjia, teru ni awsi pagu, tapi bi ni lalu, tercung tercung pegu wengalai de. Mau si ma calon ni dua, atari tersasa doni lori. Kuku ni mau, makau suwai tiba kulani bitene. Cenaru belum jamli. Ayo, atau dong-dong ye ye ne mia. Ni mau ngah ding-ding ni bodoh. Lehan cian ne jalai doma nyingtuari. Bong bong bong, uu suri. Kuiu dah ne telah kau tama. Tapi bi ne ni lali ya. Ni awda, cung bi mau ni lade. Nasui ne ye mawi. Telah kau tanya ya. Malam makan yang lari dua. Ni mau ngah atau kau tang biroji lade. Amau ye kali si. Mua le tepui-pui yani di toli. Mimiru siya bago siya lani ni, mimitren ziyu, uruwa lem niyari. Zini yi mawi, mani muyu yaw lari. Taro bong niya chow ni ma pshatwari ka jama, bong mantaran ngu miyalai di. Dago lo uwenda zi chow tari, mimitren zi dgao ha, kandala zi dgao ngu pako mo tan. Lati ma kai tari iya wetu dgu ni, da bong bong tukta liya tamaka. Pasa tiya ni li, atan o o yi ni, shiyo twa di di. Tautan mima shiri ngaye tabe la tari. Pyo pyo papa sata ya a. Wanyu ka suri wensa he. Diyao pi diyao te cha cha he. Tenzai miya neno dwa. Te men lane atat twa. Aylo su do. Atan su jiyo pipi tata cha la ya li lori. Atan cha re ka. Tala kao tan si ne du. Cenza re gu ye yo doare tan si ma li. Wee wee piya kwe doan li lori. Eri ka cha ma. Ni mao ne mao se nu li. Ni a ma ta bi. Engu kato tau ne piang e cha li lori. Nyawa ma, telah kau tansi pola biye na, nautani ma ro, cakong yu ama wanyo ka te tane tu diya, te song piang e dwa, mi makumi tau tangu pu biyo nyong nan cha li di. Ni mao ma, mingla kisah dwa la yao song sa yi ma, song kya yi ne ngatan su dilu, te lan huya pi piya dwi ne chong riya bi, nautani ma li, shua kong piya nai di bi. Shua re ma te song tu tau gu, tau tan pu ya ma, tu ba lai dwa ri. Yibo cha re dwa, gao me ma sanai no bi ni, Tialine pabiro pujari. Shesongwa karobwe yue tuha yue. Jisi tutuha tuni. Tialine patari ilangu. Wagapo jimbiro tanwa jaya. Niyatu abang. Bumu chao cha wuya pchitori. Chakong yua tenzai ma sui no. Yua nao pa doza dunia ma pchaliri. Bima bin un jiri ni. Tacha tibin jiri shibi. Niwa ma chongri shiri. Yodhiya di song tuari ilangu gu lume lu tine dwa. Niwa la di po ma. Chitalu duendu biro nyongnean cha li di. Eilu nyongnean thake biye na, nya chen yao la yi, dogui diya ola yao la bi, lu di nyongnean thare duendu go yepo biro, lu yen sa tau cha li di. Ara chao, dacho lao ni ma, jo bie semye pini biro, dacho lao ni ma li, dabaen da sa chen ni di. Gao da cha, gu da cha, chi bie le bie, dacho do wata chenu ri alao niu, atai na miya di. Apo na nu ya ro, bangwen chen da wai ma lao ni di. Atuwa bu lai lare duri ma, ten zai dwi ngu mungwe wune dwa, apien pama ta sang cha re. Ta sai du dachu ne, jya muang dai thare yuha ta diyao niya, ten zai dwi ngu wii, lo siya shira gu lo. Ya muni re duri ya ro, dwi ntu duwa du, alao miyong na yin bian duwa bian ni. Ama no, ya muni re dwa cha, pita lo miyong ta ke diya bu biro ma li mi. Biye no, padu ma cha cha samni wina re dwa, yuha gu kato ke yane bian cha re. Dei ru duri ya ro, Ni mau ni mau seno ni ya, atu batu lay tua re dua, awo ni cara po.
แค่มองสิอากูขอไปรับพี่เราตัวงานงูที่ไล่ปัวอะไรงาตัวเจนลมเข้าเปล่ามาใหม่ยากูนี่มาตัวเจนเนี่ยสูรไล่ตัวอะไรบ่ยารงเรียตัวเจนเนี่ยสูรดอกเพี้ยวไล่ปีอาทีเฮ้ทับพี่มินุญญาอาจจะน่าจะละเอริโอตัวนี้จะรู้บ่เฮ้ล่ะเข้าไปเลยเอี๋ยมองสิอากูขอตัวกันละเอริโอตัวเราไปรู้ทุจริตด้วยกันทีเดียว ตลาดเข้าได้มาเก้าสิบวันเนี่ยแล้วมาด้วยกันเลยเฮ้ไอ้ลูกเนี่ยนี่มองอ่ะยังด้วยจังกันอะไรเพียบๆอยู่เปลี่ยนไปรอเปลี่ยนไปไล่ลีโร่เลยที่ตลาดเข้าแต่ฮะจะมารู้อยู่อะไรตัวเต็มข้อเท้าแต่แกอันนี้สวยทุกคนมาไปเลยไอ้ที่แต่งโมใจใหญ่ชวนเรียนรู้เรื่องโมที่เราตีนาเวแต่เนี่ยไอ้ที่แต่งอ่ะมีเรื่องจริงอะไรไปไล่มีเรื่องน่ามาเข้าปากกูเหรอ อันนี้พี่น้องแล้วไม่แต่งงานมาปูพี่รู้จ้าระจะมาหรือไอ้ที่ตลาดเข้าแต่งอยู่ติดเจ้าตาไปตีละไอ้ที่แต่งใจใหญ่นี่เสียมเชี่ยงของเจ้าตาไอ้เราเลยไม่เจ้าปานให้เอี๋ยรู้สึกว่าเจ้าหนุ่ยก็กูเปลี่ยนไปแล้วทุกข์ไปตลอดชีวิตเลยอะกูรู้รู้จริงอย่างสมบูรณ์ชีเลยไม่รู้เลยเอ้ยมาชีตอยันตุกูเจ้ายาดีอันนี้น่าชีตอยันตุกูปูพี่เจ้ายาดี เจ้าเสียกางดงเพียรดีไอ้ลูกพี่หูเร่ลูกเรียวดูกะเป็นยังไงซะงะฉันเนี่ยอุบาทเดียวเวียดทวิเมลีจะมารัวอะไรเลยไม่ตีบ้าหูกูเย่เจ้าเสียเช่นเจ้าไรทวิไอ้ไอ้เล่าดาวเจ้าแต่เนี่ยอากูรู้เนี่ยมึงละสามปีอยู่เป็นมานิจามาเลยโอ้ดาโร่ชาวนาสร้างบ้านสวยสักขนาดไหนไม่พอกูนี่จะเนี่ยมาไล่เนี่ยมาพอไอ้ลูกสวย ที่ว่าเจ้าหน้าเนี่ยมึงลาไปกี่สั่งอันนี้ส่งสิ่งไปรอไอ้ยูอากูรู้อยู่ข้อต่อรองมีไอ้ลูกพี่สูบีนี่เลยเป็นมาเจ้าหน้าเป็นยังกูเปลี่ยนเกลี่ยรู้เลยช่วงกูเปลี่ยนใจข้ามามีบ้านรีกูเจ้าจะเปลี่ยนอะไรดีไอ้รีก้าพากันพี่ตัวอุบาสิงห์ไอ้ล่ะคุ้มมาพี่ดามเขาผู้ไอ้รีกี่สั่งอยู่เลยจ้าที่ไม่กูอยากจะอยู่เปลี่ยนแค่ยาปีวิลีไอ้รีอาทับพี่เรตุวิรามาไอ้รีว่ามาเลยจะสู้ชีดีที่ว่ามาเลยจะสู้ชีดี ทับเพี้ยตลาดเข้าแต่งยาเอริยาเปียดวันเลยจ้าราเวลาเองพี่มาดูว่าเราไม่จ้าบูเอริยาเปียงลาเลยตัวเรียบร้อยแล้วเอริยาเปียแค่นี้ด้วยเลยตลาดเข้าแต่งจ้าไปเนาะชวนเรามาเก้าสัวเรื่องเวลาเนี่ยชวนเปียหาลูกเปียจ้าราไปเอริตลาดอยู่ข้างนี้ละมาเก้าสัวลาลูลาพี่เฮ้อะไรหรองานเลยไม่มีผู้มาดูบูรอเบ็ดที่มาเลยกว่าทำอยู่เรียนติดเต็นที่จ้าเรามาเข้าตา เมียป้าเจ้าติดใจนี่อะไรเสวยสารุบาพี่ฮะฉันเอาเอริวามาใหญ่ตัวเอริตลาเข้าแต่งอยู่จ้าละกี่อะไรยาบัดตลาเข้าแต่งใจอะพี่เนาะนัดนี้มันอะไรเลี้ยวชาตานี่เอาตีลูกตุ๊กตาของเราให้ปู่พี่อะไรเลยเมียกูเอพี่มาพี่อะไรเมียกลาเกี่ยสารด้วยสงสารใครเลยป่ะเร่เมียกลาไม่ใช่เด็กตุ๊กตาของเราตัวกี่อะไรเลยเอ็มมาโยดีใจส่วนน้องพี่เปล่าดอตัวเต้าจะกงอยู่ข้างหน้าเราลงพี่เต้าดอ เมื่อไรก็สาดด้วยยันนี่มาไปทักทายตัวจ้าไม่เห็นยันนี่ไปงูยาวจ้ะนี่มาที่เอาชาวจังไปกูทลายกันเลยเจ้ามาตัวนี้เขมิงยันนี่เด็กกับพี่ยาจีอุบันกังสุราชีดีอุบันกังอะไรเอเชียไปส่วนน้ออากิเยทูนี่ไปเสวะพอสเดนยามาเลยจวนเจเนตุชาวเรามาลุยจะมาอีช่วยมากะอาคาเจงเวมิวเวเน่ไล่หลังไปรอสิกุปินี่เดตุเจ้ายาวจ้ะ ที่ด้านสาวทารีมีโบกันในมาพูดถึงในเรื่องอุบัติการณ์ตัวใหญ่ชาวด่านในนี้มั้งอ่ะมันก็ในจ้าด่านอุบัติการณ์เรามาพูดถึงสวยปีรออุบัติการณ์กุนเดียสานี่เองไม่มีอะไรจะกงอยากไปตัวอะไรสูมิงลาก็ไปสานี่นี่เวลามันนี่ที่บ่าวไปอ่ะหัวยามาโยกาสูดีวันปีรอลูเรียตินยานีมิงเลยไปกับว่าเจ้าที่ยศวันไรจ่าเรียบ มูจ้าอย่างที่สุดว่าพ่อยังพิจารณาไปเลยสามเส้นใจวัยโอกาสพี่มาบ่เอเมลูเนตีอาทิตย์สามีดารุมาตั้งเนตเอาใจอยู่ตั้งมีวัยโอกาสพี่ผัวเอ็มดังหูเลยกูรับบ่เอริโอกาสมีว่ากูตายยาวไปอะกูว่ากะช่วยวัยโอกาสพี่หนึ่งมาเข้าหูไปเอแต่ยาลงว่าตั้งเสียที่รู้เงินไปน่าเสียใจลูกอะกูรู้ตีจ้าระแล้วไม่น่ารีมาส่วนเลยแต่ลาเข้าแต่งอยู่ใจอยากไปรอรู้เรื่องเดียวไปเดียวตีจ้ารับไปไป ไอ้ลูกเนี่ยนี่มองอ่ะจะกงอย่ามาจงด้วยกี่อะไรจะอย่างไรกูอุบังกังก็เปลี่ยนเปลี่ยนไปเลยดิอุบังกังอ่ะกูว่าเนี่ยเต
แต่เนี่ยมีบริการลงเงินเลยไปดิตัวฮานีมาบอกเรื่องเจ้าหน้าที่ก็ลิลินเนี่ยเส้นสายเนี่ยสิ่งเดียวแต่จะเรียกข้าจะมาวิญญาณลูกคอร์เรปราลูกาการิสุราก็มีอะไรไหมกูยังเป็นเวจมาไม่ยอมจะนั่งเอาชีวิตอะไรไปเลยจะข้าจะมาแต่สิ่งที่เรียกเจ้าหน้าที่สุรามันเป็นไหมจะข้าจะมาไม่มีสิ่งกับยังไม่รู้เจ้าหน้าที่อะไรเลยสิ่งเดียวแต่ว่าเธออุบาเรศเวลจะพิจารณาปูเปลือกเจ้าสิ่งเก่าเนี่ยกู ลูกหามิวเล่ป้าแต่ว่าตีสุราโรนันตาชีพิโรยมุชีเดวุ่นเย่ลูกกาตาริโอพิโรอะไรมามาอุบาเรนตีเย่เนี่ยแกมบัตราตีเย่สูบิโรนัมยูชีเดอุบาเรนตีเย่เอ็มยูซาโยมุชิวเนมเอชีเดท่าจ้าแต่มาลูริมีนายมูแกมบัติราตีเย่เอ็มยูซาจาโรยมุชีเดทวิเมแต่มาเมียสินเนโรมีนายมูตรัวเล่เจ้าแลนเซียคานาคุริมียาวลูกกาเกทาราเมลเวตามาชาวดามาดา ตัวรูดุยาลิชิลีว่าทับเชลีของตลาดจิ๋วทับวิโรดบ่มุทุนียาปลุกเตยมิวเล่บ้าเตยสุราอามาเมเทอไคตานามเนียราไม่เปลี่ยนปงาชัวตาดียาโอกาชัวเรียลูริจายาอามาทูปิโรไล่เปลี่ยนนิรามิวสุโรบ่หูที่บ่าวกว่าตาเวพี่เพียบ้ายาจะกงยามารุลีแต่เนตเนลูริตีไล่ดามเนลาวอะคุรังเจ้าลูกเปลี่ยนเปลี่ยนปีนีตุรีเน ตัวเย่ตัวนี้สุ่ยชาวมาดูว่าเราไปจันโอริพยาอีโปลีถ้าเราอยากดูยาตาลีอาพี่ดูกูยาวลงมาเชื่อไหมเนี่ยดีใจเลยเส้นแค่นี้จ้าลูอะคุณเราพี่นี่อะไรพี่มาปุ๊บเดือนหน้าตะคุพี่ไล่อาพี่ดูกูอันยี่สิบเอริพี่อยู่ยาวชาไหนมาเอริพี่เดือนหน้าปีมาอาพี่มียามาเช่นอ่ะเดือนหน้าถ้าชอบพี่นี่มาเว่ถ้าสู้ไปลูกพี่ชามเลยป่ะอาพี่ชาเรศุราเส้นซาดด้วยข้อมูลปาวุรุลูราปุ๊บโชคกับพี่เดือนสุ่ย เอ้ยโยกะพาเจ้าพิจารณาเลยแต่ว่าไปเจ้าพิจารณาแล้วแต่ว่าไม่เอ้ยอันนั้นไปโยกะน่าเชื่อหรือพิจารณาไอ้ลูกพาล้าสุราเอี่ยงสองพิชามีแต่ว่าไปเจ้าพิจารณาเลยแต่ว่าไปอันเดียวก้าวไปยามาโปเอ้ยอันนั้นไปโยกะเจ้าพิจารณาเลยตัวเนี่ยตั้งใจเนี่ยพิเศษนี่เลยเนี่ยพิเศษมาอย่างเรามาโปเอ้ยลูกมาโมเพเน่แล้วก็นี่เจ้าเนี่ยรู้หรออัตตาตีเจ้าไม่ใช่มาโปหันจ้าลาไปบ้าง ที่ข้าจะกงอยากตัวอันอภัตเข้าลองไล่เขามาละแต่มาตรวจดูแลอาชีพตัวมาโปอีกว่าไม่ตัวพี่เด็กขาดรองเท้าเขาเลยปนอไอ้ลูกกระดิบไปเลยอะมีเมาหมาวันตาพิโอเชนตัวลีโรรีมูกาพยายามจะลาเกจิบีตั้งใจพัฒน์ตัวยืนตามกาเวเน่ตั้งแต่เชียบมาพิเศษหลายเท่ายืนยาเลยกว่าดีเชื่อดีกันในดวงหัวเส้นเวลาบีมูจากาลาซาบิโรอาซาบิโรลาเขเรวายุกามาลี เอเชียมาตั้งที่เรียบีโปรโมสุวาลาบิโอเดียบีเดียตั้งแต่งูปูนี่อะไรเช่นนี้ก็ยังลาเกบีเอริเทมาลามาเยดวีมาตั้งแต่เป็นมาจ้าลายอะไรตลาดเข้าแต่งสียาลีชวนนิวรามายังลาบีแม่แม่จ้าเนียลีดีเอริอามิงลาตั้งที่อยู่ใจอะไรเนี่ยจะกงอยู่ตัวยาทารีมาตลาดเข้าแต่งประตูแกเอลูสุดลูไม่มีรู้อะไรตัวเปโรยาลีมเลยลูเช่นที่เรียนเนี่ยเช่นนี้จ้าลาโป แต่ชัวร์เลยชัวร์เพียงเสียมาได้ทางวันนี้เลยอุตุรอชิอาโกอาโกเดซีตัวพี่รอกุญย์ดังเลยเสียเย่จุดรูดริวเก็บเอาไปฮะชัวร์เรามาเลยตอนนี้ตลาดนั่งเล่าสุดลูไอ้ลูกเป็นยังไงรอเป็นเอกูเลยยังลำเลยสุบีฉันจะมาบ้านเนี่ยสาวนี่จ้าเรียบฮะเขาบอกเลยเสียเย่โคตรละเข้าแต่งอยู่เลยแล้วมันยังไงส่วนมีอยู่จ้าเนี่ยรอไอ้ลูกไม่สาวเก่าอยู่เสียเป็นยังไงฉันเป็นยังไงมูลัย ฉันน่ะเป็นนายฉันไปบ้านลาเสียเย่เอริกามาอุตุรกาเอ้ยแค่ตากาที่ไม่สาวน่าเชื่อกาตามันยามพ่อผู้ยาอ่ะโต๊ะจีนยาตัวใหญ่เนี่ยจีนยาเตะตัวสีมันยาสุโรเช่นในเนี่ยบัวเราไม่เล่นลาเตียวเลยเจ้าเลดีมาได้แต่วันนี้เนี่ยมิดาปูปีนิบารีถามว่าไม่ใหญ่เนาะน่าสงสัยยาต้องวิโรเพชาแดนเพชาปียามาปอลิบยาที่สกัดจาราวันตาลัยตาเสียเย่ เพ่เมสุ่ยเลยมีเงินตาเพชรชาบีบ้าใจเจ้าดูดูอย่างเราก็ว่าบารมีอีกเว่ถ้าเราเล่นไม่สุ่ยมาเนี่ยเจ้าตัวเราไม่เพ่เกม้าน่าจะอันนี้เป็นแนวลูเจ้ากูรันซีแมนพิจารณาแล้วเพื่อสาวในวิปิทามาเมย์ได้ไหมที่แล้วเพื่อสาวในเนี่ยมาแต่เชื่อมูลเรนอ๋อมาเห็นแล้วเพื่อทรีเปเปียนับยากกว่าตัวลีเมย์ไอ้หนูพิจารณาทรีเปเปียแล้วก็สิ่งกูยังลาเรตุเรกูเจ้าหนีสาเนี่ยพิจารณาเรแล้วเพื่อจะคุยสีปีละยา ลูกมีอะไรเชื่อเส้นโบ้ด้วยลูกชาทารีงวยปลาเรตุไม่มีโรคปลาเรงวยลีริกูเทปีเกจ่าปีเอ็นเอา
ว่าแต่อาญาเปลี่ยนวาจาลีโรเลยจีเล่ตัวยาเรียมานี่เอตุเรียมาแล้วพวกกูเลี้ยบมาสวยท่าตัวเลยอาคามาเล็กยูมาใส่ในใจไปแล้วเสนาขามาตะชัวเลยเลี้ยบมาสวยท่าไปโรตะชัวโรเลยเอ็มมาเต็นฮารีทวิเมเชื่อใจจาริกาอุตุโรเปิดท่าเลยแล้วพวกเรียมาแต่เวลาตลอดตะชีจีเนมยานาบีมาจามีเปลี่ยนวาเรย์ไอ้โลเปลี่ยนเนียมาแล้วพวกเรียตาเปลี่ยนวาไปโรโจจาริยาโรอากุยไลจังเอรี อาจารย์จะชวนเลยอุตุรอดแทนเปียโนไปเนาะจะชวนเปียโนไปเราถ้าติดคุกไปยังต้องมันจารีคำยารัวเตะแค่เดือดรีเบอจะอุตานะมาไล่ไปเนี่ยจะลูกพี่อะไรที่ละพ่อเรียอัฐปุกุริกรันที่เมียนปีธาราสุโรมาแต่ฉันอาศัยลงวันนี้มาไม่พบอะคุณคำยารัวละพ่อเรียดิวอารมณ์เปียโนจ้าวีอุตุรอกาเสกุเอเทมาละพ่อจะโชกุทบยาลียาชงเจจารีเดย์ ทีเดียวเราคนเราไปบ้านเสียเย่นางูทะลุมยมพี่เลี้ยงคิ้วใส่ผ้าเมย์ทีเดียวเราแล้วพวกเราคุยเราเชื่อมยันไปบ้านเสียเย่เสียเย่ด้วยยิ้มบุ้งเล็กๆผ้าเมย์บ้าเฮ้ยทีเดียวเราไม่ยอมเชื่อเลี้ยงคิ้วใส่จ้าเฮ้ยลูกมาไล่ไปรอแล้วพวกเราไปไล่ดิตอนนี้มาเราเสียประมาณลูกเช่นนี้ไปอุตุเราเสียจะเป็นเหี้ยวเดชินีเดียค่ะเอเดนเหี้ยวยังไงดอกเพื่อวันเนี่ยทอดโจดาดิ ตัวเขาโน่นน่ะอุยเป้าหมายแต่ในกลุ่มยังเนี่ยค่ะอุตุรารู้เสียจะเป็นเหี้ยวมาย้าสว่าเทเลตัวตัวเลยแห่งกูบุสุดโลเอ็นดีไม่เป็นนิจารีปากิซาชิลุเลพายเสียเสกุระอัตโตสวนในเดลุเทนจารุจินยาสยามลาลาเจ้าก็อัตกายเสียตัวเบขมยาเจ้าหนิวเลยอารมณ์ทีวิตาที่รอเอซีเซนีเกาหลีเมลุเทเนียลูริโอเสกุปีนีเดสุโรเสียเสียเอเจ้าหนิวอัตโตลีลีลามีมาบ่โน อายุปีนาสิบปีนาสุราพาลีเพื่อนงาสาบีรอปอนาลีอายุปีนาสิบปีนาเยมูลาไปเชงาปตุเลอายุปีนาสิบปีนาโลกามาอัตเทนชาส่งใจเย็นเนมียาพาลีเก็บเบี้ยวเอาดอกเพี้ยวแทงงานีมันยองเลนเอเมกงูจาริกาอุตุรมามเนลองปิวตาลีโรรีตูเทนทารากาดอกเพี้ยวมีลาเรเมกงูนิมาส่งกวีโลกาเนปตาเดจังริดาเพลิเมลุเทนาเกดา เอริจังเอโกมิลาวากาตัวด้วยแค่เตะไปรอมชินาบีพาลูเลสุยส่งกวีดีจ้าปลาโลกาทาริจังโกอดอมยมยาลีลาทาริด้วยเทเกลูเอริจังมิลาวากาอดอเต็มเปียพินัยมาพิจตอลีอะคุเมโกมิวมิลาเอคาพยาบาลูซาพิวามันมติโรบีอภัยปาริลามินยาลีเฮ้งามิเรเมโกะเสียเดียวส่วนตีท่าเมโกมิวเบอะเราเนี่ยมติอุลา มาติวยามาติวขมย่าไม่ได้รู้จดคุมามาติวเนี่ยจีอาระเขาเด็บปีนยาริมาแต่เพเน่มาเขาเด็บปีนยาริเวทเต็นท่ามุยาริโนเอลีลูริอาเลยเอลูลูมิวริโอมาอัตเทนจีจาราสุโรแคนจาบิโอโบลีจูกาบาริมาเขาตัดเรื่องนี้เลยเฮ้อนาเรียปูลาเรชเชนทัวร์ลาเรพยาวไหนมีเรชเชนทัตตาดารี ดาริยามาตีน้ำเลยเนี่ยตุลิวเลี้ยงน้ำเข้าปุระขมย่าดิลูลาพี่ว่าดีเจ้าหนูเปล่าดิลูเลยที่อาโปเนี่ยแทบปูเรียบยี่นารีมีอะไรสิดีเลยมีงานเนี่ยเปลี่ยนมาปาพี่รู้เปล่ามาเลยเจ้าหนูอัตลันไลเดียสียาเดียวกับขมย่าหนูเอาดันซาส่งกุ้ยเดียวกับพัลลูบีโรที่เนี่ยเปลี่ยนยามเลยล่ะงาที่เนี่ยเปลี่ยนเมื่อสุราที่เปลี่ยนยามยูริมาเข้าปุเนี่ยคืออัตองพิวนี่เลยที่เปลี่ยนยารีเว็บใหญ่มาว่า เก็บไปเลยดอกเพี้ยวแทงงานนี้ดับยิ่งยาสุรีสกัดของปาลาเรด้วยอุตุรามันยังลองพิวตัวอะไรลีดับยิ่งยาสุรามาตีน้ำเลยตุริโอพิญญาพี่เนี่ยมาอัดโต้ตรงเวนาเวโน่เฮ้ทำไมไม่ตรงได้เห็นเสพเพียบไปไหมมาตรงได้เห็นพิจิตรเดสุราเลยเนนตรีท้าวเฮ้ไก่ดับยิ่งอะคู่ที่ว่าลุยโยกาสุริพิญญาป้าเจ้าเลยสุราเนนตีเอล่ะป้าเจ้ามาตีอามาเลย อะไรอะขมยาละชัดด้วยสระเจ้าก็อารมณ์ที่ทำไปได้เลยเอริโยการิยางานเรื่องนี้ดามเข้าผู้ตรุกโกมาส่วนนี้เดอมาเปียการิยาเตียงเรื่องนี้ละอะไรอยู่เนี่ยมันเตียงเขาละเฮ้ตอนนี้ใจเนาะพี่ปอลาลิเมไอ้ลูกพี่อบีกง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 เนี่ยเล็บพี่รอบเปียนวาลีโอเลยเอริเจนที่อุตุรามาดอตามเปียนายที่เป็นเนชีเดที่ไม่มาอย่างานรู้ตั้งแต่ลาพี่รอสกัดตัวละกว่าเสียเลย
Song kau ini sokar aw di dalam hongkan ni adalah malau talau biar lulai balas ya ye. Acai mada dulu jinir abah tu biar siaru ye acan siaru am biniau dulu tu di dalam biar lulai balas ya abah. Acai danole siaru lulu tom biar mesurang hari betul ya si me. Tapi me lulai balas ya di me mai tiara biar adoli tabung ya no tu naga balai lulu ya le lulu seyohoy lam tiu biar. Tapi lulu tebal lulu ne. Luriu waro sarang meja, netau ni ne sayi ni leda. Jori orang sayi nari dia. Bahama caw siam siwa ngar beya. Siadi along siwa re. Taka pokuri kumpulane. Turu belu ni ne mesuram hendui siame. Eh lu handalong pandalong ne piolaya. Tebe pihatu male yang ciri dua nyaswa asih tuali lori. Siadi uturon sete maro. Jane se lebi ma dui sarang melu dui topi. Anci thalai lori. นาฬิกาแค่เฉยใจเลยค่ะนิมาวในทายาจุนเป็นยังไงมองเส้นให้พอดีเอาอย่างไรนิมาวมามันยังเล่นไม่เน่มองเส้นยังไงด้วยเอาตัวเราปุ๊กคุณนิมาวคุณนิมาวฮะมองเส้นมาละปากกิสาเยดิจิชิโลดีว่าอย่างไรเลยคุณนิมาวรักคนอะไรอืมปาลุเล่มามาโต้นิมาเข้าเพียงนี้ลูกคุณนิมาวขอแค่เล่นรักคนละนิมาวมาอธิษฐานเพียงตัวนี้อาจารย์ อุบังกาวเชียโกพิลาตัวจู่จังอุปยพิลาเตอะไรจ๊ะอุบังกาวเชียโกพิลาตัวจู่จังอุปยพิลาเตเอลี่ตัวจาราโปมาเซียรุสิจู่จังชอบอยู่ไล่เขามีเอลูพิโอชูเซียชีเรพิเซริโกลอยจะเล่าเนโกเทปิโรอุบังกาวงาไลลารีแล้วเอาตัวนิมังงามีเดอเชนิโตสุดละมังเซจโนลารัวโรตรียาดเซมียาดเซพิเนราเวนิมังยังลงพิโตวิโป จะกงอยู่มาโยกะโซจิเรจังอูตูตีแต่ละตีทายลีโยกะพี่ตาเนี่ยแต่เช้ามุมชิลาอัลลูสวาเรดว่าเอี่ยดว่าหน้าสวาเสบุตัวมีดีพี่อาพี่อาเอี่ยดว่าพามันพี่ป้าเซเน่พามันพี่ป้าเซเน่ไอ้ลูกสูบอยู่เลยบุษกาเนี่ยจะดูดูสุดดาวเนี่ยมีดีชาวยาวใจกะเอี่ยว่ามาเปล่าเลยพี่นี่เดี๋ยวอีกูเซมิชันตาเซียดุยารีเอี่ยเปลือกพี่อะไร คุณนี่มาอย่างไรล่ะจะมาหรอเนี่ยเราไม่ถึงมาคุยยังไม่อย่างไรเลยถ้าเราเข้าแต่งอยู่เลยไม่เอาจานี่อะไรตัวเอี่ยวคนนี้จะวินเนตุเรฮิกูโอ้พาริพยอนี่อะไรเอี่ยวเอี่ยวบ้ามันพิเศษเอาคนนี้ดูเสียใจเลยปานอะไรเอี่ยวก้าวเปล่ากูไม่มาบ้าเอี่ยวพยอนี่เอี่ยวมันยังสิ่งไม่ทำไปยังยืนดูตาเสียใจนี่รู้เลยบ้า เอ้ยเชนิวจะใส่เหล่าจีบีบ่าวเปล่าเอ้ยลูกพี่เรียกด้วยอุบังกาวงาโยกะเชนิโกะเกะเคปิเซเรตัยเจียวันโยกะตัดตาตัวตัวเลยเอ้ยเชนิยาร์มะกังลาบีนิมาเมกลียาเปียบายโยกะวันนัดฮะสวยละมุอุบารันจับเชดโยกะปุ่มยานิยากว่าเอ้ยโยกะมีว่าเซเนกุเปลุมยาวเมตุอัตโตเลกิวไซเปมาดิตางาลุลิเมเอ้ยลูกตัวตรีเปลายดีท่าเจ้านิมาวงาเล เดียวเนี่ยว่าเอ้ยน้าหนิมาทำเวเนี่ยพิสูจน์สังเสาร์ไปดีท้องสันดานิเวนเจียวลาวิสุรานีคุยอยู่แต่คุยอย่างแต่จีบอยู่แต่หนูสมบูรณ์จ้าลิชิดีว่าสัวกาวยาวลาวิโมพัตโตยีจังจ้าฮิริยาลีชวนีตัวไว้พังเรนในเจบีสู้สงะตัวแต่พักงานในเพื่อนซีซันอะไรเช้ามาฮิริยาชวนเดชาวเนี่ยนั่งงูซีเวลีชิดเจบีอามาพงเนี่ยเชียวลาวานีคุยอยู่แต่คุยอย่างแต่ จีบอยู่แต่หนุ่ยตามมาเก้าเวเน่ตั้งลีตัววงวงใจแค่แต่หนุ่ยเลยเจ้าเสียดีอยู่ปูปีรอบเชลาสีดีจะกาดีอ่ะแต่เสียนี่เดชใช่มาไม่เทมแบบเพเน่วงเงินได้ทางเงินได้ปนอะไรแต่จีบีฮะแต่เนื้อลงหมดต้องลงเสียบีแต่ช่วยยังไม่ได้พิจารณาอะกูพี่มาเมาให้ดีพงลาวิมาหูนะคุยอยู่แต่หนุ่ยเลยไม่ยอมนาเวเน่เอี่ยรอติดเจ้าดาวเวคุยอยู่แต่หนุ่ยลาบีเลยแต่ละเข้าแต่ละรอบไม่เทเน่กูเย่ โอ้ยี่อะไรคุยอะไรไปภาษาเนี่ยไม่รู้น้าพี่รอตลาดเข้าแต่สุราเลยนานาพาวาเรียเลยสาเหตุแต่พี่มาว่าพามาไม่เจ้าเลยรอยาสีไม่บีรอพี่อาเดียวตาอายุพิวจีแตนวิจาระแต่เนื้อลงและอีเนี่ยสกายนี่ตัวเวติดเจ้าพวกเก้าหน้าเวกูโอ้พามาเจ้าเสียไม่ใช่บ่าวอากูอีน้ามาไม่สั่งปีนี้เวลีสิกูเนี่ยท่านอีอุบังกางาแต่ต่อเรื่อยๆก็ได้เดือด ว่าโยกะกาตตาในวิพีตอเลยเจ้าโยเนสิการอตันนิริชาปูสุลารี
Mimao Guranga, Egota Abinia Dolly, Sitemaro Ayamu Temishi. The Nidetapo Sula Lutene. Ba E. Itinia, Yama Yama Romla. Shoga Pietaro, not ideas in any Biotala Pinibi. A good Janida, Chausi. Eri Chausi Garo, Tuata do Tema Yama. Ailune, Nimano Yadeni Mami, Sharima Tini Mamakalavi. The Tua, Mimino Inu Gopi, the Taniato, Shipyang Yan Jesse Nitavi. The Tukam Yamali, the Tato Maship Yanai Nedwe, Yasimiana Tipiani Tangiri. Hey, Doro Mani Winolo Doro Mehe, Yiro Rio, Matuaza Dibla. Eh, Twaza Gue, Maruara Gamatagawe, Ene Tangle Dita Pitakelum Lupi. Twenwari Ale Shini Di. Dario Tagelumamiara, Tazan Eve Niaramawe Gue. Hello, Piobiro, Jay Kitari. Eddie Edwe Dremale, Wayo Garia, Tapia Lari Mishivene, Diego Delana Long Shidalu, Totango, a meal Pubiniara. The Tuale, Joga Tini, the Nidata Pusulari Dre, Pasan Kalkambi, Pia Diaro Yupat Nazaya, Pienduan Pieni. Ubangama, Wayo Gadra Siwari Paradoli, Ludomimiaga, Ubanganugo, Siamma Theatre, a township is so not Lakoya Matri Miazavi. Ubanganwale, Payma Payoka, Tieni Mamatiave, Tayson Tabiro, Mutanri Taroma Tiara. Tanimaro Uturo Yalabi, Ego Seku Pia Pieni Piroma, Ubangano Yanni Mantireka, Simkurovene, Tetan Tabian Dali Rori. Tuye Muyama, a cookato Ubangano Yanni Tio, Tabiro Tinam to be. Ailune, Tacon Yalima, Tatania to Shipyang Tore Mam Yalare Dre, Sharima, the Carpe Tare Inga. ဒီနေ့တစားပို့ပြီးတော့ညလာတယ်ရွာထဲမှာလူနေစုတာတင်ခဲ့ပြီးအဲ့ဒီသူတွေမှာလေနေတထိတ်ထိတ်ညတထိတ်ထိတ်နေမိမိတို့လည်းဘယ်တော့ရောက်လာလိမ့်မလဲလို့စောင့်နေရတဲ့သဘောမျိုးရှိကြတယ်တလာခောက်တန်တဲ့သူအတန်အော်အော်ချင်းနဲ့မတိမတရေလိုက်တဲ့အတန်ကိုကြားကြရလေတော်တွေပြီးတော့တဟာဟာရေတဲ့အတန်ကိုလည်းကြားတယ်ဆူဆူဝါးဝါးပြောနေတဲ့အတန်ချင်းနဲ့တူတခါတည်းဟာကြောက်စရာကောင်းတဲ့ရေတန်ယူပါကြ
ไอ้หมาเลยยันหน้ามาตัวมิชิโร่ละอังลูกก็จะยังเที่ยวมุ่งเพื่อไปยังยืนจับอยู่ตัวช่างช่างเงยเจริญรอยไอ้ลูกงูนี่เราเนี่ยเนี่ยค่ะนี่มามาเชื่อมกันไม่เล่ามากันไม่พี่อะไรนี่เป็นหน้ามาเชื่อใจไม่บารีอะพี่อันเนี่ยแต่งไปต่อเลยไม่ยอมรับไปที่ใจส่วนน้อยไม่เอตมิลีโร่แต่พี่เป็นเนี่ยยืนเนี่ยเราไม่ทำอะไรกูเกินไหนเก็บเอาเสียย ตัวพี่นี่เลยโยกอารมณ์ไม่ใช่ตลอดเปล่าแค่ตัวมาไปเลยอะคุณจะนี่ยังไงตัวยังในมาสวยละมุพี่นี่เลยเจ้าสิไอ้เรื่องสิ่งกูรอการเกษตรกูเรียนงานเพื่อใช้ในมายามาวะตัวเองก้าวงาไอ้ลูกพี่นายดีนี่มองอะไรชุดตัวน่ามาคว้าที่มีชีวิตเนี่ยมีมีพี่มีพี่สาวเป็นนี่ดีเฮ้ยพระเจ้างูนี่อะไรกูเลยน่ามาชินยาไปเลยอาเดินทางมาบ่ถ้าเกิดลูกเฮ้ยเดียวมามันนี่วันโอ้สวย กูรู้ว่าข้อตอบพี่บ้าไหมยาไปยาวไหนเลยมะเขาสู้ฮะแต่ยาจ้าละรู้ราเวกูเย่อะคุ้ยยาไอ้ลูกจ้าเนี่ยละน่าพี่รู้เลยไอ้รู้ยังไอ้เนาอย่าไรลูกยาวละจ้าเสียก็เลยถักกูเย่ไอ้ลูกพี่รอแต่เช้าเช้างูเบียนอะไรเอริกานี่มามาอันยูมิวชอบมองในแต่ยาวยานีไอ้ลูกในแต่ยามาเวตัวเองเสียเทมาเลยไม่ต้องอาดูพี่ในมีเดียเฮาเด้ เอ้ยพี่อดลูตลาดเข้าแต่ยาคุ้ยสุยยาไรลูลูจ้าเนี่ยอดลูเบ้นับไปรอแต่พี่พี่เนี่ยเอ้ยดูเอ็งเอากระลาดลูเบ้เอ้ยดูข้าไปยาวทำไมลานิโอตลาดนี่มาเอ้ยลูดูไรดีอะไรจ้าอุบะเก่าเนี่ยเลยดูดีดีได้เหมือนจีอะไรว่าดีว่ายาวเครียยาไปยาวหลายตลาดเข้าแต่อยู่จ้าเรียมเขาละจ้าไม่ทำไปกูเอ้ยเจ้าเจ้าเสียเก่าเนาะพาเจ้าเสียชีวิตเลยกว่า ตัวบ้าตาดูเข้าในราเวแล้วยังหน่อยจะตัวไปเลยมั้งปอเฮ้ยนานาภาวะแล้วยังหน่อยชิบามลาบะมีอาคู่จ้าเนี่ยตลาดเข้าแต่หูปลาล็อกกาตากะนานาภาวะเรียกเข้าในยามยาเทนิลุลานานาภาวะเข้าในเรื่อยเลยแต่ขาดยามาตาจ้าเห็นจ้าเลยไหมอาคู่ลู่เฉยแม่แม่เนี่ยนี่สิยาสะดุดจ้ามามหอบผู้กว่าเห็นดับเพี้ยถ้าในปัตตาบีโร่พี่รู้รสชิมาบะงายวาเร็วขนาดเช้าแล้วไหม
ที่ว่ามางานเนี่ยที่ไม่สุดเดียวสิเดตัวเนี่ยด้วยเป็นไม่จริงเนาะแต่เราสาธุทำมาเหรอเอ๋พี่ทุกคนก็ยังไงเนี่ยเฮ้ยลูกพี่เอาไปรอพี่งูทัดตัวลีรอเลยน้าไปยังด้วยมาโยกะเชนียาปูมูสุฮาลาบีเตยซองตุริยามยาลาเลยยาไปยาลาบีส่วนเลยตะลาเข้าแต่คุยแต่จีบอยู่แต่หนุ่ยจ้าไปรอตะลาหน้าเราเนาะตีจ้าไปเนี่ยอะไรแต่โซจีรีปอลาบีอันเนี่ย เป็นงูแต่จ้าลิมเลลูเช่นที่มามาเนี่ยน่าสนใจจังเลยแต่สิ่งที่เธอเห็นมาสิ่งนี้ยังไงงูแต่จ้าบีบากาแล้วที่มันเลี้ยงมีส่วนเนาะจ้าเลยท้องใจยาอาตัวมาไล่ปูใจยาพี่น้องเลยแต่ชัวอาตัวมาเราปูจะเอาตัวแต่งตัวมาลูลูเจ้าหนี้จ้าเอ๋กูว่าตัวแต่งไล่ปูปีนี้อาทิตย์ส่วนเนาะตัวที่จ้าเรามากูไล่ปูปีนี้มาเข้าป่าพี่น้องเลย ไอ้ลูกพี่มาไม่ไล่เจนไล่เจนไล่ปูเรตุเรเลชีชัวมาอธิบายมีอะไรยาจ้ารู้กางตลาดเป็นเรื่องไหนจ้ารู้เวเน่พี่เลยเนี่ยเป้พี่ตลูปูจ้าเร่ตัวแตงอยู่ยาวตัวเลยลูกตีล้างเรียบยาวทารามยาวเรตัวนี่อาลูกดังมาเชียงพี่นี่เลยอ่ะเนี่ยมีอย่างเจนอยู่เว่พี่ตลูจู้ล้างเรียบกับพี่ตลูเทปีอ่ะพี่ยาวเจ้ตัวชัวมาเนี่ยเจนอยู่ดูนี่เจมาจ้าเดียมีอ่ะยาวทารามเราเชฟเพ่มีตลูพี่ตัวไปรู้ พวกนี้ปลาอะไรอยู่เพียบเสียมีอะไรที่อยู่มีพี่รู้ที่แหล่งต่างๆเนี่ยทวีจาราเลชีลีดีแต่ใจมารู้มาจ้าเต็มยามมีมิวทารีอะไรอยู่ดูเขาโจ้แต่ยูเน่เขาตัวพี่ไปอาจจะยังไม่ได้อะไรด้วยลูกที่ล้างงาเขาคนนี้ท้าทายน่ารู้อาตัวบ้าปูเรตุริยาอาทิตย์ละเนี่ยทวีอารามาชีลีดีน้าไปยังดูมารู้ช่วยมาอุตันในใจยังยังเอ๋ยมาจ้าในอารมณ์ยุโรปทายาไปอาตัวบ้าชาวเมสุเอลีตัวมีเงินตังลูกกาเวทาจารี ลากวันนี้เนี่ยอามาดูว่าปังเวนเจนจะไว้กับพ่อแม่ทายออกมาเวนี้มูเวนี่เรียนเลยจ้าเซนิลูปังเวนเจนจะไว้มาวิวาเลชินีดีจะก็อย่างเต็มใจมาโดยสมาชิกที่อาจจะเจ้าปังเวนเจม้าเป็นมาเป็นเนี่ยจะชาติเป็นเรียพ่อทายที่อาจจะเจ้าเจ้าอามาดูเรียปูมือพ่อทายตะเกียบตัวชินีจีโรรีแต่ชุดเป็นจีรีมาไอ้เว้ไม่ใช่เราเวนี่อายุต่างจะโนเรด้วยอามาในมามาเก้าสุวาจีรีมามาเยตะเกียบตัวชินีจีรี เลยได้เลยได้มาแต่เป็นจีรีย์ทั้งโลกชาญยามาแต่การเจ็บปวดใจมีเดียวช่องบ่ช่องน้อยรีรีดูยามาปอลาร์เรตันวิมาอามาในมาจะมาเผยกาวลาลูนี่อันนั้นสิ่งที่ปอทะเลชีดีมาอีกแต่ซาใช่มาแต่ใจดวงงูไม่แม้แต่หนักกว่าลาลีแล้วก็นู่นมามุ่ยกับซาเรโกะก้าวมาช่องลาเรตัวยิ่งดูมีว่าพี่มีรักขันมาเยี่ยมเลยลาบีแล้วก็นู่นนะอัวแต่ใจดวงดวงเวลาเนี่ย เทนิโอเรียมีทีมเปียจริงๆเลยแล้วก็นู่นเวลาเลยสู้เจ้ามองเรนี่มาป้องคนในใจเลยยิ่งจะจริงมาเลยแล้วนั่นจะเนี่ยทวีใจยาแต่เป็นเช่นนี้มาแต่พี่เอาพี่มีพี่รอเราอยากเห็นเช่นนี้เลยเชื่อที่สวยเนาะแต่เจ้าในกูจะพี่มีอ่ะเราอยากเห็นที่เกิดตัวชีวิตเลยแต่ใจเนี่ยจะคุ้มมาป้องหน้าหนุ่ยไลน์นี่เลยขนาดจ้ารู้แต่ใจสามารถคุยกับเขาเยอะสวยๆเงี้ยอุดมใจอ่ะปอลาเลยคุยอุดมใจ แต่ใจดวงวันนั้นไม่แม้แต่หนักขึ้นมาชีแลนด์ตานอรีขณะจารวมาเชื่อสัตว์ยาแต่เป็นชาวเนรีอุซานีเรียมาเป็นชาวเจชีเนียวยาวตัวเรียมาเป็นชาวจีอามาเยบงเนชิดลูอามาเยตุยาเลพงเงาทารีแลนจิไลโจเยมาเป็นชาวจีอามาชีเรียมีบงตะกุบมาทายนีเรียไม่แม้แต่หนักจีกุลเลมียนจายารีบ้าผู้มีบงบมาไม่แม้ทายนีเรียนิมางาอุบังกางูตรีปีไลเดย ไอ้ลูกพี่นี่สิแม่แม่แต่เชียร์เสียนี่เชื่อกันเองเชื่อกันเองสั่งเลยมีพอลายตะเกียบมีอย่างทั้งหลายร้านนี้อุบังกางาล่ะตัวจ้าสุเฮ้เบลต้ามาเลยบ้าหัวมาสั่งเลยมีพอบยาในวิลีตุสีตัวมาพอกว่าเอ๊ะเอร่ามาเก้าสู้ไว้ทันยามเข้าพูดละหัวเราตีอะไรไม่กวยไอ้ลูกพี่เอาไปรอเชื่อมาตัวเลยอ่ะนี่มองงานเลยน้ากันนี่ไรตัวอะไรมาเลยมาแกยาวตัวมา มีบางบ่มาทายนี่เด็กไม่แม่แต่มาลูกยังแม่ตียารู้เรื่องแต่ยังผ่านนี่เด็กไม่ยังจ้าเนี่ยน่ากูยิ่งเนี่ยแล้วดูไรเถอะดอกเพี้ยวมาเหรอล่ะอีเฮาเด็กนี่นู้ยังหลาจ้าบีล่ะเฮาเด็กอีดาพี่หัวพี่มาเป็นน้าพมากวนนี่จ้ามาเก้าสู้ไว้ยังหลาเราไหมไอ้ลูกพี่เรื่อยๆเนี่ยตาพี่มาเป็นน้าพมากวนนี่จ้าเรดอกเพี้ยวว่าเลยมีบางบ่มาตัวรู้ชีเรียนี่เอาอยู่ล่ะเรย์ นิมังสิเทมาเต็มใจเนี่ยมาดอกเพี้ยวเอาดูเยอะด้วยยาสวาเอาอันนี้ฮะคุยดันรู้จ้าเลยมาเก้าสู้ไว้ยังหลาเราไหม
เอ้ยลูกดูรูปย้อนหลังดีเอริใช่ไหมมัวเลยปูมีอะไรดูเลยได้ด่าเลยปูบีรอบเปลี่ยนทาร์เลยตัวเป็นวิโก้เลยได้ยามาปวดทาร์เลยตัววัวแต่หนุ่มมาสุญญาเลี้ยงชินีเลยเอริใครมาวิเต็นใจสนาลกันเลยเขยอยู่แต่เขยเอาแต่หนุ่มปวดทาร์เลยเอริแต่จ้าบีรอบมีเสียงน้ำมาวิเต็นใจด้วยงงเวลาเลยไม่แม้แต่เรื่องเดียวตัวเป็นวิจารณ์เนี่ยบีรอบไม่เต็มก็เห็นเรื่องอะไรเลยดอกเพียวกันตัวยาวลาบี ไอ้ลูกพี่เรนไม่แม้แต่เรื่องจีบมาแต่เป็นเรื่องชามามามาแม่แม่เนี่ยชาวลาปีน่ะมันเลยมาแกงยาวเด็กอ่ะแต่เนี่ยก็ช่วยเว้นตัวเลยนี่มาโน่อะไรตัวโตมีอะไรเว้นชาวเนี่ยเช่นนี้ก็สร้างจีนี่เลยแต่จ่าตีที่เราจะพาเธอมาไม่จ้าเว้นเนี่ยมูดันลีแทนวิตามันจีปอดทะเนลีโน่เลยตัวอีจ้าเรามาตัวเราเชื่อเนี่ยเนี่ยเนี่ยเงี้ยวิกว่าเนี่ยเสียนี่แต่เราเข้าแต่ยาปอลารีฮะแต่เราเข้าแต่ นี่มองภาษาการ์เนี่ยลูกคนนี้อาจารย์ทอดตัวเรื่อยๆอุบัติการณ์อาตมาทรัศน์สีบัวตรีปีลายดีตลาดเข้าแต่ยี่ปอลารีเคยอยู่แถวนี้เลยนี่อาณาเงี้ยสมบัติปอดทะเลลอยดีตลาดเข้าแต่ยี่ปอลารีเต็นใจที่คุณหลงแล้วเราชาชาพิลารีนี่มองโน่ปงนี่เดียร์นี่อาเป็นเวจมาวีเราชาแต่หนุ่มก็จานี่อาปีน่ะแต่นี่อามาแต่นี่อาตัววิชาตัวนี้จารีปงยี่แต่หนุ่มอยู่อุดมว่าด้วยนี่อารีเอริแต่หนุ่มมา ตลาดเข้าแต่งสีปอดทะเลยานี่อาเป็นตัวทัดวาจาเฉลี่ยตัวต่อเลยมัวเลยจะเผยเผยอยู่ตัวนี้เพียงมองดูเรียพงนี้ด้วยนี่ที่อยากเชื่อตัวเราเตะเตะชาชาไม่ติดใจอะไรบีนี่มองเสถียรมาโนเอริแต่หนิมาเต็นใจด้วยมาชินีจารีปลาโลกาตารีวิญญาณวีมาเก้าสัวหนิมาตลาดเข้าแต่งใจอาเป็นกูอลุยเหตุทัดวานี่จารีลุทมีดีล่ะเอริแต่งใจอาเป็นกูตัวจามีไอ้ลูกพี่เราะ เชิดอันลงลงเนี่ยเชื่อมาตัวยาในมานูเล่แล้วก็ในลายตัวใจยาลีโรรีอ่ะป้องแน่หนุ่ยอะไรเต็นใจทุกคนลงมาลายนี่โรรีสู้ยึดช่องทุกคนนี่ก็ยาวเจ้าเอรินี่มาเกวีอ่ะแต่ใจยาวเลยจะไล่เจ้ามีบางทุกคนนี่มาไม่แม่จียันนี่ดีไม่แม่แต่เรื่องจิ๋วเล่มยาลีเอรินี่แต่เรื่องจียันนี่เนี่ยมาตัวยาวนี่เนี่ยเนี่ยไม่เวลาบีไม่แม่แต่เรื่องจียาสวยเนาะเขาจะลาจิ๋วปะข้องบ่มาแทนเดินทับีแล้วเด็กพะก้า ลูยูทั้งหัวกายวีจะบ่งบอกเนี่ยทุยายเนี่ยแต่เนี่ยจีเนี่ยยี่ยูพี่สาวนี่ดีแต่ยายเนี่ยมาชี้ใจง่ายพอเป่าในลาจ่าเหตุปู่บุญเนี่ยนี่ยังไหลเล่าหนิวซาจ่าเหตุเต้าแต่มีมาชี้ใจง่ายจะเป็นละตารีเปียวเปียวป้าป้าซาเต้ายาวลูไว้โอกาสสูรีเว้นใจเหตุเดี๋ยวไปเดี๋ยวเต้ใจเหตุเต้ใจมีอาเนื้อด้วยเต้เมลันเนี่ยอัตตาด้วยไอ้ลูกสุดโต้เปียวสูรียูแต่จิ๋วอัตตาหน้าจานี่อะไรดี นี่มามาเอริแต่เรื่องจิ๋วจะเจนดูท่าทุเลอะคือแกตัวอันนี้แกดูยังไงคะยาสวะที่แหลมตรงลำมีดีนานาภาวะไอ้ลูกเวสกาเปียวตลาภาไอ้ลูกไม่ต่อเลยอุบังกางาอัตมาทรัศน์เสียชาบยาลายเดือดแสบีรอมมีเวนอวีอาจารย์จารีกาเอริไม่แม้แต่เรื่องจีฮะกางตลาจิ๋วจะพมอทุจะกงอย่าไปกูทัดตัวเลยอาจารย์จารีกามาโรปวงเวจิ๋วคุณลองเปลี่ยนเลยได้สิตัวลีดีนี่มองยังสิเทมา เอริแต่งจิ๋วใจอาวิสโนเอี่ยเดียวเป็นลูกดาวเจ้าชายลิมเลลูด้วยนี่มีดีทบเฮว่าสาวสาวดูเลยด่าลูลาตีลาเนี่ยน่าดูตีเลยไหมอุบังกาวเย่ไม่กูทบเฮว่ากับไอ้ลูเวียนพี่ลายดีแต่งจารีกาอนาภกานีชงดูหลานเลยเชิดแต่งจิ๋วจารีด้วยนี่มองอ่ะแล้วจะใช้เนี่ยเลจิลายเด็กอ่ะชงดูเลยจานีมามาจี้ยันนี่เดไม่แม้แต่แต่งจิ๋วด้วยอาบยันนี่ขนาดจารอเอริแต่งจิ๋ว รู้ชื่อเป็นกูชาวนาลีนี่มันพาลูกมาเป็นตีอับเชตัวเลยน่าอย่างนั้นหรอมาเอาเงินจี๋เขามาช่องทางลูกเดียวพี่แม่ตีอะไรตาตีลาเฮ้ยงาจีใครน่ะจีเกล่ะจีเกวารีนี่มันลูกจีเกตเลยมีเจเน่มาลูกที่กางยองสามพี่รอจีเกนาลีถ้าพี่ประตูเลยแต่ชาเขาไปอยู่ละเสียมาเดบิลูริวมีอยู่มาเก้าจันนี่เลยโคเซียเซเปโบ ต้องอาจารย์ภาษาเดียวมาว่าล่ะเจ้าเพื่อว่าก็ยี่ยงไรดีเอริกามานี่มาโนมาเช่นนี้ก็เห็นเงี้ยยี่มีเดือบเช่นไรจะพี่สาวสาวเขาตลาดจิตทันละมาเก้าสัวมาหอบบ่มาเก้าสัวถ้าด่างเจ้าผู้เก่าเนี่ยมาเก้าสัวอย่างสาวทายลุยงมาไม่บ่แค่เอเทมชิโร่ที่อันนี้ตัวยาวไอ้ลูกพี่รออาลงอ่ะเต้าแต่ดวงงานนี้เปลี่ยนทรายเกจจากลีโร่ เจ้าเพื่อว่าเอเตลีด้วยมาทรูจ้าจ้าลูดิโซชินีดี
นี่มาอุบันกาวเนี่ยกะจีอุบันเซโนเวนพิจารีตรูฮะตั้งแต่ด้วยมาพี่เอาเข้าใจไปยังน่ะดอกเพว่าเอเดียวอโชโชพี่เอาลาจาระถ้าพี่ดอกเพว่าเนี่ยอุบันกาวนัวยี่เรียตินี่เอเดียจวนนี่ปะฮัลโหลเฮ้ยป่ะเร่ดอกเพว่าเนี่ยเจ้าเนี่ยยังเนี่ยเอเดียจวนเก็บบุหรี่ตุรีบ่าดอกเพว่าเขามีอารมณ์เทนโลสังกุเวปีน่ะจะเดือดร้อนมาฮับปูดอกเพว่าจะเกเรตัดดามีมาเสียปีน่ะ ดอกเพว่าเสียปีน่ะจะได้ฮัลโหลเฮ้ยป้าดอเจ้าดูผัวมีบารีเลทักเรียยามาเสียปีน่ะทับปีน่ะเร็วตั้งยาวจารีทำไมแม่รู้ตัวมีเงาก้าเจ้ากูส่งกวีรู้เทนิจับไปเจ้าพี่เห็นเลยบดูมากามเทยองจีไม่ใช่จ้าลูกแต่ไม่ยอมไปเอาไปในท่าท่าเจ้าดูตาดีอะไรตั้งเสียดีมหอบเบาดอตัวเจ้าคือลูกพี่เสียเนี่ยพี่นี่เดลิสุราลูกเย่บัวร้องอ่ะชาวทำยังไงเว้นอ่ะ ทำยังไงก็เว้นใจเนี่ยคุณลูกทายาทันจะดุยาท่านาเอริกาจามาเมื่อไหร่มาแก้มาเงาดูจีทานีเดทอจูตาดีก็แลนจีไลจารีทอจูตาดีอารอตัวจ้างอบยอนนี่ต่อเลยหลังว่าก็ยังไม่ใส่เพเน่ทายมีทานีดาชาวโฮเซียดไปยังลาบีรอลูริโอเลมบิสเต็กอุปนิราจูกาตีเดทำไมแม่จูพี่ให้ประตูมาอย่างมั่งเฮาลูดีได้ไหมนี่แค่นั้นปะทับพี่ตัวลูกนี่อะไรอะมาเฮาผู้ปอ มาเฮาเปล่าอนาวยองงานแต่บีรอยังนี่นะอะไรเอาไปยองกาวเวเนสูบีรอเล่นกูเกลียเจ้าก็ยังมีบารีตัวนาเรียวเทเรซียปูลาพิเศษเซเวลีอะไรทำไมพอท่าราปลูพอเรสราตเซนลาพิบยาเบาเอริกามาดอเพวากาปูลาพิเศษเซฟอสซาปงอพิบยาลีโรรีทับพี่ฮอกลิเดียโกเซกูปีรุงาพยองนายนุยอลูลูมิท่าดาวดารูและพุ่ยเรียอัตมีวิอลูลูพิบยาตัวราอะไรเรียวปลูเลี้ยวไว้เฉลียบยาอะไรอย่างเอาไปรู้เรื่องว่าเฉลียบยาถ้าเล่นนี้เต็มเลยบารีกะละกาพูนานี่มีดาวเดือดสุราเอรีมีดาวลูเรพยองนายมีจามาแต่สีตัวพี่รอยี่เรมาเซนทารีแล้วลีลองเอาทารีตัวกะละกาการสุราลีโมเอาการาวาอะไรจ๊ะกะละกาด้วยมาพยองนายใส่ทับีกะละกาพูนายตานี่แต่สีตัวทารีพยองนายงามมีทาดาวดาวเวลีถ้าสูแล้วพูยาแต่มีพี่รอตู้ลูลูพยองตัวเรสุราโอ ไม่รู้เรื่องว่าเฉลี่ยแล้วพ่อยาจะจีจุ้ยมีอะไรกันแล้วพ่อยาเราเด้งวิบยามาพระราตุทารุจะไปไหมเลยเด็กข้ามาจะได้มาคุ้นแค่ทารุตะคุกุเนี่ยมันทิวและในที่ไรต่อมาที่ตัววิโรมีอาตู้ลูลูพยาตัวเรศุราเลยเฉยใจเลยวิบยาเอาพระราสาลายลูพยาตัวราตัวไอ้ลูยองเราตะมากงพยาพิโรกะลิ้วมาคิวเสพีพิโรกุราเวลีไอ้ลูงาช่วยเรื่องงานเสพยาเนี่ยวิตรอมีอะไรได้ เจ้ากรรมในนายลูกเว้นเปลี่ยวลูดาตัวสีสูดีเลยโตพี่อาลีบยาเจ้าดูตัวอย่างลงอะไรแค่ในจ้าระโบเจ้าตู้เสียวตัวดีเลยเสียบยาจะเกะได้เห็นยาพยายามล้างลูกตัวมีรอเจ้ากูจะมองไปดูเรื่องอะไรดีเลยถ้าแต่ไม่พี่อาเสียวดอกเพว่าไอ้ลูกพี่ยาหรือจะไปเนี่ยช่วยยูมันหน่อยเว้ยเนี่ยสองก็เวียงสองนี่ละป้าจังเลยเปลี่ยวเอาเจ้าดูตัวอยู่ประตูมาเลยไม่ยอมอ่ะแล้วลงยังเอาใครไม่ตัวชิมามาเข้าด่า อะไรจ๊ะทำไมเดี๋ยวสาวคุณหลงนี่อะไรปะพี่มาพี่อะไรทอเพว่าเอ๊ะพี่มาอ่ะจู่จังพี่ยังจู่ดูดีอ่ะลองไปดูมามันดีสาวเอาเปล่าคุณรอเดียวเนี่ยเดียวเทมีเนี่ยรู้ไหมบีข้ากงจาราปะทัดแท้ตัวคุณหลงจันจีนี่เราทอเพว่าเป็นจริงเนี่ยยิ่งมีอะไรตัวเดียวมาเดี๋ยวเราตามมาเหอะปูหัวบ้ามาพี่ตัวเราเทมีงงอย่างมากเลยอ่ะเดี๋ยวเราไปจันจีกันละมาข้างสัวเรามวยบี ดูเรียเจ้าแหลมพี่รอตู้กะลาโรมาอาทิตย์ยาวเจนซีดาเดี๋ยวเจ้าหนูกับป้าเจ้าตีอาทะเลสวยเนาะที่ว่าอยากเรียเจ้าดวงกระดิวตัวบารีเลวเดไปรู้เรียเจนซีนี่เลยสุราอันนี้เอาสังเกตใครน่าเกลือตีอาราอืมเต้ายังมาเกลือลูเบอะคุณรับรู้แล้วว่ามันเลยเอริตัวเซมบูวานีที่รู้ยังไม่อาจารย์สิรุยตัวเอาลูกจะลูกปีบามีทำไมแม่คุณรอที่เจ้าหนูไปดูมามันตีบ้านสิเน ที่เกลือเปล่าจ้าตัวเองตัวเจนสิเวลล์อุตมะสวารีไอ้ลูตรีเปียบีโร่พี่ลูกจะไม่เสียเสน่ห์กูเรื่องว่าสวานในใจเมนจารีดีน้อยมาเราอุบังกางะช่วยมาโยกับพี่นี่เรื่องตัวเองกูเสียเรื่องแรงเวงอาบีโร่กูตาบีอาตีพี่เนตัวลีโร่ดีท้าพี่วันโยกับพี่เมย์จะช้าเช้ายามเอกิสารีว่าแรงแรงตรีไปทารีอุตรัวรัวโร่ช่วยมาโยกับพี่นี่เรื่องลูนารีอาตุสิมลาเวเน่ แต่ถ้าอย่างมาอย่างนั้นเลยเสียเดียวเนี่ยกูต้องนี่ลูกเรียนจารีกาย้าสวาดอดา
แต่ช้าอยู่อ่ะลาเรียสยาวเทนจีเอตุรีงาจ้างงูกางงี้ตุ้ยสยามเฮไอ้หลงใจมาเปียวสุรีไอรีน่ะงาใจยาวเด็กค่ะสยามเป็นยาเวเมจิริโกตโกลงเจ้าอามาเอตุริโกกาเกวียวตัวแต่สยาวตัวจารีตัวแต่ดวงยาวเด็กค่ะเต็งทารีกางตลาจีเน่ลุยอุตสังงูทบิโรทุลีโรรีท้องแสนได้ตลาเข้าแต่จีปอลานเน่ปังเวนเจมาชีเดตัวกุริยาเสสวยงี้อุจารีโรรี จากวิริอุตันจาริกาชาวมาชีเดคุยเรียมาไล่อุเรด้วยคุยอุตันนี่มาตเนียเนตเนียสตัวรีอามาเนมาปองอิตรันอเมียวมิวเนเชนทูโลชาลาเรเมเมตรันวิยาลีเนียเนมาปอลาลีโรรีปีรอยุสุเนจ่าตายุสุบีง้าอุปิเซเนจักงทารีอูเตียงมามาจ่าพันซาสิเฮเตียงตาจ่าเซเฮไอโลสุบีรอยอลีโรรีเอริคายมาวีตัวแต่เนียสีมาโตตุลารี ที่ตันจิโอจ้าไลเดอเอริที่ตันจิจ้าอุตุรมาโอเหี้ยเบียวโซนิเจงูคิดได้ยังน่ากูเลจิไลโดช่องเดช่องนบีน้ามาเย็นนี่เดเมเมตรันจิโอเลมยังไลเดโอ้มาดเบย์ท่าลาวินเอตุรีอะคุชเจนจะกงยาวตัวบีโรลูริโอเตียงพันซาเซกิซะเฮลูริโอเตียงพันซาเคซะเฮไอ้ลูกอเมย์บีลายาเมเมตรันจิยาตะแลนเจนแลนบีตุชิเอาลาลีเดมันยอลินเอเชนิจ้า อุตุรมาอันนี้เทียนตัวรีเฮ้เปียวลานี่อะไรงาไม่เป็นนี่ด่าอยู่อะไรอยู่ตัวบุรีบ้าจังดิวลานี่อะไรไอ้ลูกเปียวสูนี่ตัวรีไม่แม่แต่เรื่องจี้นักกูเปียมาเลยเวนี่ชิวตัวเมียตัวลาลี่นักกูสูบียาหรีไอ้ลูกสูบีมาดูที่การทุกข์เกิดขลุ่ยใจมีบีนักกูเป็นแรงเปียวเลยจ้าตัวรีเอริคายมาวีไม่แม่แต่เรื่องจี้เล่จีนเป็นแสนดับบีชิวตัวเมียนารี เฮ้มองจ้ะแล้วเปล่าฮะเชนีมาฮานอร์เรด้วยอุตุรกะแล้วเขาเหยียดเพื่อเพื่อตัวกูกูนี่แหละจังไรดีมองจ้ะว่าตัวแต่เปลี่ยนไปมาเชนีก็สร้างเจนีเจมเชเดด้วยเชเชมียาวนายบีเอริคายมาบีไม่แม้แต่เรื่องจี้ตัวเปล่ายังลาบีรอมุยยังไรดีตัวมียาริโอตัวขาบีรอมจับพลาคู่กูเลยยังลาโรตัวมาเจ้าหนีบีลาตัวเย่มุยเรลุสระตัวเย่ตาลุตัวยาริสระ เนี่ยมาตัวบีโร่ไอ้ลูกแต่โอโอเจเนียพี่อุตุรอปอโกเอาลายบีโร่แต่มาเรื่องเจเนพันเน่เลเวงูเนี่ยเป็นไรลีโร่รีอุตุรอมาแต่ชาตุเรโกเดือกขาบียามามาเจ้าตัวเลยมีมีตียามเอเลโกยาวเจคามาโร่ยาสวาเทเลเจ้ายมุพี่บีชงเลยยงแต่เป็นพี่ตัวเลยแล้วอีกคนนี้เลยไอ้ลูกมิวมาเจ้าอีเก็บเอาฮาลูโอเน่แต่ไหนทำยาอย่างตัวเลยอปอมาขวาทาดียาเดจ้าแต่มาเรื่องเจเนพักะ เลเวงูตาเนี่ยทารีด้วยแต่ชิวเจ้าลารีด้วยยังลองพิวพิโรชอบาทลาลีโรรีเมเมตรันจียาลีทศลีมาชอบมาปีเบเน่อุตุโรยเลเวงูเนี่ยเนี่ยทารีเอริคายมาเวมังโจยังลารีตุสยาวชาตัวเลมตุยาเวเน่อามาเยอเอากานีกงกงกวาดพี่นี่เมเมตรันจิวตาเลมียารีมังโจเอริแตนจารามาเมเมตรันจีเออาเปมาตุสยาชินีราวตีลายจี ตัวต่อตีต่อเลยมาก้องสัวจีดีกับพี่เลี้ยงเมลูเทบีโจดีอันนาโกมาเกวันเทบีน้าสาวตุสยาเยมาชิมสันอดันจิวจารามาพี่ลุยาพี่สีรอลุตบอทาบีดาวกันบีน้าพักการีพี่เวนตัวกาเมเมตรันจิวท่านเอวินเข้าใจนัชชาต้องจะเข้าใจเด็กค่ะเอริตรามามาก้องสัวมาเข้าไปเนลุดิอันพี่แมนตีเรด้วยอุกังอุทิมาบีรอเข้าใจเลยโรรีเอริคามาบี เมเมตรันจีมาชิวเลจ่าตัวลีโรรีมังโจลีพาลูกอ่ะแม่มาตีเวเน่ท้าวกันทายเนียมาโตโนสวาเนียนี่เองอาจารย์จารีก้าสุสุเนียเนียแตนวิจ้าปิโรมีดอกมีใจวิไกสาวทายลูดิชูเวลารีแต่จีอุบันเซงก้าวสาวเนียวาตุยาตามยาเวพเดย์ตรงนี้ดูนี่มาอุบันก้าดอกเพียวรุ่นเลยไรนารีเอรินียาวยาวเด็กค่ะตัวส่วนนี้เดียดจีอุกันบีจังดังจียันนี่เดออุตุโรยเดเวมังโจพันไลเด เอรินาถ้าได้ยารินเน่มาเข้าใจยิ่งแต่ในเรื่องที่อยู่เป็นเรื่องส่วนละลายเด็กค่ะเตยส่งในวิพีเดทโทรจูดาดิโอตุยารีแล้วก็เอามาโรยลองพิวชาทวีแต่เปียงในวิพีเดอุตุรังโกตุยารีอุตุรังโรตุขลุ่ยใจมีเดลุติอลังเกตุจบเย่เซมเย่พิพิโรเตยส่งในเจนังดอกเพียวก้าโทรจูดาดิอลังนิโยทันบีและในสันจิพิโรเพราะว่าไปกู้ตัวแกจะไปมาเก่งเก่งงาดูตาดีเดียวคุ้มมาไปอีจันตัวเราเลย
ไอ้ลูกเมียเยี่ยเลยสั่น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 เนี่ยเชี่ยวเปียวโซนี่ลีโรรีเอรีน่าเตยส่งตัวจ้าเรทเอาโจตัดเนี่ยมะก้าวส่วนอะไรก็อพอบอยู่บีชาวตุยาตาเรก็ดูข้าไปเกเรอุตุรอรีอะไรเนี่ยก็เนี่ยมีอยู่จะจูบีรอชาวเปียงเกจ้าลีโรรีอุตุรอรู้เสียดเป็นเนี่ยจะก้าวอย่างก็ยาวหลักเลยก็เทมีก้าวอย่างมาอุดูชีสิงาบีแล้วก้าวโน่จ้างก็ยิ้มมีเดียดทบเฮวากะสั่งจีนี่เกล้าเนี่ยเชี่ยวส่วนจ้าเดียวเวมีจีทบี อุตุรารู้เล่าตัวมียาวไล่หลังสิชุดขังเกล้าจ้าเดียวเต็นใจในมาสั่งไปแล้วก้าวโน่เชนิโกเลี้ยวแสวงในสั่งจีเกียตลาดเข้าแต่งจีเอเดียขม้าอุตุรารู้เล่าแม่ตีเกลีตัวต่อเลยที่เจเน่ดูว่ายาตุยาตาเรโกเปียบยาเลยโจจีมามเฮาเจด้วยจีได้เมนิเกียรีน่าดูอุบังกายาลารมาเสียบีตัวปีอุตุรากูพันสิบกว่าคนยาตัวละจ้าเดียเลยน่าสงหามาเจ้าตาเจมีปีรอเตยส่งตัวยาลีเลย อะไรน่าไปมาโรจะกงอยู่ตัวยาตาอยู่ยังเส้นโลโลดูข้าไปปีรอช่องนั้นนี่เดตลาดเข้าแต่งจีอาเมจาโรบีเอริแต่งจีอาเมจาเรก้าชาริมาเลยช่วยโยวายโยกับพี่เดตุเรตาชิบิโออาจารย์ลงไปเตะส่งในลูนาริมชิโรบีที่ว่ามาวายโยกับพี่อาร์เอทิกาจาวิงาโมจ่ายาตียาวไลต่างใจพัตโตเยริโอต่างต้องมีลูกพี่อาร์โซซงอาโรดูเดียวพี่ตลอดมีงานทายเต็มใจปะกันนี้ช่างจะจ้างพี่สิบิโอซีซาร์เลย เอริกชาวเนม้าอพยพยี่รีมาเก้าเนยยี่รีเอริยี่รียาชาวเนที่ยังลาบีโรชีรุยี่กันนี่เดียววันจันทร์อะไรอยู่ก็ยุ่งไม่ใช่เพเนต้าต้องมีโรมูจ่ายาตีมาพิลิชีรีวันพ่อวันยาโยกันนี่เจ้าเสียงเก้าเนวันโยกันนี่พิเกจาราบอบยาเอลูโยกันสุริพิเดชิมาที่จะปูบีโรเจ้าเสียงเก้าเนอุบาดันโยกันสุจิอาบายังลาโรคุโรเตจิจะซิมุริมยาเกจาราบอนับไปมาโรเชโซนี่เนติยังลาอเมมุยาติจัย ปลูกกาเกวยเศร้าๆไหมปลูกเส้นเชื่อไหมสุราที่ท่านใจเนาะคุณลูกโยกาสุริพิเศษจำชีรู้คุณอยากได้มาโยกาพี่นี่ลูนารีโอเล่ดอกเพื่อวันในเจ้าเนี่ยบางปีเราเสกุปีเมสุยประจักษ์ยกการเรียกเก่งตัวมาว่าไอ้ลูกพี่เลี้ยงเอริกามาจะกงอยู่ตัวยาตาโรบีดอกเพื่อวันรู้ดูยิบออกมาเทมีเรื่องเกจาราโกน่าดายาจากลีโรรีแต่จีอุบันเสกุรังอาบีเกดอกเพื่อวันที่ข้ารักขมยากรายอยู่อะไรมา สั่นสิริลายพี่รถเชิงอาบุ๋มลุ่นรบเอาบ้าชาวเรียลุ่นนี่ทำกับพี่ยันตาจีพี่รอเสวากุตาพี่บ้าขมยาเดียวด้วยสาสีลงลาเอาเจ้าดูดีวางมือพี่รถทับแผ่นพี่บ้าไม่บ้าไอ้ลูกพี่เลียดอกเพื่อวายมีนาบ่มาแต่ตาตาขาดดุยาเกเรจีนั่งมืออพยองเยลีปอลาลีโรรีนับไปยัดดุยมาโรอี้เยียโยกาเชนิมาเลติดติดตาจีกามุลาวิพยานิมาเนอุบังกาโนเลชาวเปียนใจยันเปียนเซนจารี กูรู้ว่าเช่นนี้เป็นน้องมาลากูเย่ไอ้จีเล่นนี่กางตัวไปเลยชวนมาเล่นกีซาร์ยาปีวิสระพี่อารมณ์มาบ่อยเย่ไอ้สิ่งนี้นี่เป็นอะไรกูเย่กูว่าเราอีน้ามาไม่ได้จะน้าบ่ทำไมไม่กู้เช่นนี้นี่ลูกมาไม่ได้ละพี่อารมณ์มาบ่อยเย่ไอ้ลูกสวยเลยกูจะไม่แน่ในลูกยาวลูกจะมาไอ้ยาเรียมทำไปในห้องสาวนี่มาเช่นนี้ไม่รู้เท่านั้นเนาะทำไมไม่ใช่ยาเรียมเปียวอะไรกว่ากูว่าเวทตัวไปสระ ว่าจะพูดตรงนี้ลาไปสาวเราไหมว่าจะไปลูกเชิงกันละตานี่ลูกที่สาวในลาไปรออยู่ตรงนี้ละทายว่าไม่กว่าเอริกาจ้าโรอากูรู้เนี่ยมีเนี่ยดูเนี่ยมาบอกมาบุลานี่มองอ่ะเอ๋ยเล็กเล็กก็สกันไปรอในเต็มไปเลยยะนั่นแหละท่ากาซาอันนี้นี่เดี๋ยวเอี่ยมยันนาบอกมาอาเตชวนแล้วนี่เดี๋ยวพยองยี่เลยรีบอกว่าลาลีโรรีลูดารีด้วยอากาศส่งสีมาโรอาเช่นเนี่ยพอสัตว์ทะเลสีเว็บที่โดรี